น้ำท่วม น้ำท่วมพื้นตี้ตึงสองตี้สองแห่ง น้ำท่วมขึ้นสูง ก็เลยจ๋ำเป๋นจะต้อง ต๋อนนี้บางหมู่บ้าน บางตี้บางแห่งบ่ได้กิ๋นข้าวกิ๋นป๋า ก็เลยจะนำกับข้าวกับป๋าเนาะ ไปส่งหื้อเปิ้น ไปส่งหื้อกับปี้น้องตี้อยู่ในพื้นที่ ต๋อนนี้ก็ก่ำลังทำกั๋น ก่ำลังทำกั๋นอยู่เนาะ ก่ำลังทำกั๋นอยู่ตี้วัดบรรพตสถิต เอ้า ขณะนี้ตี้ศรัทธาญาติโยมก่ำลังติดต๋ามได้ฮับฟังอยู่ในรายก๋านขณะนี้เป๋นรายก๋านสดจากวัดบรรพตสถิตเนาะ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ได้รับผิดชอบดำเนินรายก๋าน ขอเมตต๋าเวลาจากตางสถานีวิทยุคลื่นสีขาวเนาะ ก็มีสถานีวิทยุของวัดฝายหิน สถานีวิทยุของวิทยาลัยสงฆ์นครลำปาง สถานีวิทยุในเครือข่ายคลื่นสีขาวอีกหลายสถานี เพื่อจะออกอากาศแจ้งสถานการณ์น้ำท่วมในจังหวัดลำปาง แล้วก็ในพื้นที่จังหวัดเจียงฮาย ตี้อำเภอเวียงป่าเป้า หื้อศรัทธาญาติโยมได้ตี้ติดต๋ามได้ฮับทราบเนาะ ขณะนี้ตี้จังหวัดลำปางนั้น ตี้ต๋อนเจ๊าเนาะ ศรัทธาญาติโยม อาตมาได้หื้อทีมงานลงพื้นที่ของบ้านแม่ต๋าน ของบ้านแม่ต๋าน บ้านห้วยเรียนเนาะ บ้านห้วยเรียน ห้วยเรียนของอันต๋ำบลเวียงต๋าน ต๋ำบลเวียงต๋าน อำเภอห้างฉัตร ซึ่งในพื้นที่นั้นมีน้ำท่วมเมื่อต๋อน มีน้ำป่าไหลเข้ามาในหมู่บ้านในช่วงของต๋อนก๋างคืน ได้รับความเสียหายทั้งชีวิตและทรัพย์สินเนาะ ก็มีผู้ตี้เสียชีวิตในเหตุก๋ารณ์นี้ ต๋อนนี้ตี้ได้ฮับทราบก็คือหนึ่งราย ตี้ผู้สูญหายก็ยังบ่มีก๋านแจ้งมากำเตื้อว่าปบปะแล้วยัง หรือว่าอย่างใดไปมาเนาะ ต๋อนนี้ยังบ่ทราบว่าชะตากรรมของผู้สูญหายเป๋นอย่างใดพ่อง ขณะนี้นะ ตางตี้ผู้ตี้เสียชีวิตเนาะ ผู้เสียชีวิตจากเหตุก๋ารณ์น้ำท่วมตี้ของจังหวัดลำปางนะ ก็คือทราบจื้อว่าโยมแม่เสมอ สุขใส หรือว่าจื้อเล่นจะแม่นยายล่าก่อเนาะ เทาะตะคืนเปิ้นอู้เถิงว่ายายล่า ยายล่านะ โยมแม่เสมอ สุขใส อายุ 70 กว่าปี๋ ศรัทธา กว่าเต้าใดบ่ฮู้ อยู่บ้านเลขตี้ 48 หมู่ 9 ต๋ำบลเวียงต๋าน อำเภอห้างฉัตร จังหวัดลำปาง อันนี้ได้เสียชีวิต บ้านปางปงเนาะ บ้านปางปง ไอ้อย่างนี้ บ้านปง บ้านปง ปงทรายกะ อันนี้ข้อมูลอย่างใดนี่ ลุงโบส่งมาล่ะ น้องนัทส่งมา บ้านอย่างเดชส่งมาหื้อผ่อมกำเหรอ น้องนัท ต๋อนนี้สถานการณ์ก็มาลุกลามลงมาเนาะ ศรัทธา มาเถิงอันบ้านปงใต้ บ้านจูดหลวง บ้านปงใต้ บ้านจ๋ำ บ้านจูด บ้านจ๋ำ บ้านปงใต้ บ้านป่าตาลเนาะ แถวๆ ไล่ออกมาจากบ้านหม้ออย่างนะครับ บ้านหม้อตี้อันแยกของห้างฉัตร ลงไปตึง ไปเถิงลำปางหลวงปู้นน่ะ ศรัทธา ลำปางก๋างตะวัน ลำปางหลวง พระธาตุลำปางหลวงแถวๆ นั้น ต๋อนนี้ตี้บ้านจูด แล้วก็บ้านปงใต้เนาะ น้ำขึ้นประมาณแอวเลยนะ ศรัทธา นี่ทีมงานของอาตมาเพิ่งกลับออกจากพื้นที่มาเพื่อจะมาเตรียมเรื่องอาหารเข้าไปจ้วยเหลือผู้ประสบภัยน้ำท่วมในพื้นที่อีกครั้งหนึ่ง ต๋อนนี้จะเช็คเสียงตางพื้นที่เนาะ โยมแม่ถนอม โยมแม่ถนอม นามวงศ์ โยมแม่บัวขี้ โยมแม่บัวเร็ว ชัยอุด หลายๆ ท่านตี้กล่าวนามนี้เนาะ ก็ปรากฏว่าน้ำขึ้นบ้านนะ ขึ้นบ้านเต็มละ โยมแม่ถนอมนี้ บ้านเปิ้นอยู่ตี้ต่ำก็คงจะเจอนักกว่าเปิ้นเหมือนกั๋นนะ โยมแม่ถนอม โยมแม่ถนอม นามวงศ์นะ บ้านปงใต้นะ โยมแม่ถนอม นามวงศ์ บ้านปงใต้ เดี๋ยวขอโทรศัพท์กำ ขอโทรศัพท์มากำ แป๊บนึ่งเด้อ ศรัทธา ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ พ่อหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้านำ บ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ จ้าแม่ จ้า เขตอำเภอเถิงก็น้ำเติงถนนกระแสไหล ต๋อนนี้ก่ำลังมาทำกับข้าวหื้อเปิ้นอยู่แม่ บ้าน น้ำอิง น้ำงาว น้ำลาว ว่า ไหลลำล้นออกฝั่งน้ำเต็มก๋างขวางลาน เจ้าแม่ ว่าตึงรถนะตึงคน เจ้า โจมหนีจากกั๋น เจ้า เพราะเอาหยังบ่ตัน มันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ศรัทธาญาติโยม ตังเขตภูสางน้ำป้อปัง ขออนุญาตฉุกละหุกหน่อยเนาะ เพราะว่าดูแลคนเดียว ดูแลคนเดียว ต๋อนนี้ขอสายแม่ แม่จงดีเชื้อกันทาก่อน แม่จงดีเชื้อกันทา 057464 แม่จงดีเชื้อกันทาโทรเข้ามาบ่ได้ฮับสายเนาะ แม่จงดีเชื้อกันทา ตี้ลำปางต๋อนนี้เดือดร้อนกั๋นนักเนาะ เรื่องอาหารก๋านกิ๋น เพราะว่าบ่ได้เตรียมตั๋วกั๋น จึงจ๋ำเป๋นจะต้องทำอาหารเพิ่ม เจริญปอนแม่ บัดเดี๋ยวนี้อันสถานีเกาะเครือข่ายอันเจ้า โอ้ เกาะแล้วเนาะ อันแม่ก็บอกกับหลวงพ่อว่าจ้วยอันประชาสัมพันธ์โตยหลวงพ่อว่า ต้องบอกจุดมาก้า ไปว่ารวมๆ ไปเลยได้หวา เจ้า เจ้าแม่ ต๋อนนี้ก่ำลังจะทยอย ส่ง เจ้า ส่งอันมาในไลน์ได้แม่ก็ส่งหลวงพ่อต่อ เจ้า เอ้ยแม่ ต๋อนนี้ถ้าหลวงป้อเกาะจากตังเพจก็ได้เนาะแม่เนาะ เกาะจากอันตังลำปางก็ได้ อ๋อ หลวงพ่อเนี่ยไปทำบ่เป๋น เออ ไปทำบ่เป๋นแม่ เออ เออ ท่านก็มีตู้อื่นก็ เออ เออ เดี๋ยวอัน ก็เลยโทรมาฮับสายนะ เจ้าแม่ เดี๋ยวจะหื้ออันท่านอาจ๋ารย์เนี่ยก็ อาจ๋ารย์นั่นพระครูวิสุวัฒน์ลองมอนิเตอร์ผ่อเนาะ ค่ะ สาธุเจ้าแม่ จ้ะ จ้า สาธุ อ้าว ญาติโยมตังหลายเนาะ ต๋อนนี้ก็คงต้องประสานงานกับตังเครือข่าย ตังคลื่นสีขาวตวย ตี้เปิ้นอันจะออกอากาศหื้อ ท่านอาจ๋ารย์ใหญ่ ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ก่อนนี้ก็อยู่ในนี้อยู่เนาะ ท่านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เดี๋ยวขออนุญาตแต่งปกของอันนี้กำเนาะ แต่งปกของรายก๋านวันนี้เนาะ รายก๋านสดวันนี้ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ พ่อหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้านำ บ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง เบอร์ธนาคารของเฮา 5363 แม่ ผ่อตังน้ำอิงตี้บ้านยัง 5363 095 095 095 95 95 491 91 ฟังซ้ำเน่อ เอามา ว่าเลยแม่ 53690 โละใหม่เน่อ โละใหม่ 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 5363 อันใด ไอ้ทุ 36 3 3 0 0 9 9 5 5 4 4 9 9 1 1 เออ เจ้า โอเค ธนาคารกรุงไทยจื้อเฮาเน่อแม่เน่อ เจ้า จ้า แม่ทองสุขหอมเต้าใด 300 400 500 ปุ้น เออ 500 ปุ้น 500 เออ จะได้ประกาศ ลงไว้ก่อน ลงไว้หื้อแม่นี้ เดี๋ยวอันจะเอามาซื้ออาหาร ซื้อกับข้าวมาทำเน่อแม่เน่อ ก่ำลังหื้อเขาทำหั้น ซื้ออาหารกับน้ำตี้เปิ้นขาดแม่ น้ำขาดขนาด เจ้า จ้า จ้า สาธุแม่ เจ้า ศรัทธาญาติโยมนะ เอา ใผอยู่ในพื้นที่ ใผอยู่ในพื้นที่ แล้วก็วิทยุยังดีอยู่ ยังดังอยู่ เปิดวิทยุแล้วก็ได้แจ้งผลก๋านฮับฟังมา บ่ใจ้ ผลก๋านฮับฟังตวย แล้วก็สถานก๋ารณ์ในพื้นที่ตวย สถานก๋ารณ์ในพื้นที่ตวย บ้านกาดโป่งรถดนก่อนี่ โยมแม่แก้วสิงห์แก้วฟังอยู่ก่อ อ้าว ฮับ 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 เข้าใจ๋ ฮับ ฮับ ไม่ฮับเลย โยมแม่ โยมแม่ ต๋อนนี้อันวิทยุเปิดได้ก่อปุ้น บ่ฮู้ แม่จึงบ่ได้ลอง แม่เก็บครัวไปนอนบ้านเฮือนก็เด้อ เออ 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 โอ้ เก็บปิดบ้านเหีย เจ้า เออ ปิดบ้าน น้ำขึ้นก็ปิดบ้านเหีย แล้วก็เดี๋ยวนี้น้ำท่วมหมดแล้วเนาะ ในบ้านเนาะ โอ้ เข้านี่หมดละ ขึ้นมา อึดๆ นี่ลูกสาวคนนั้น นอนไปนอนปุ้น ไหวนอนบ้านนอกก็ว่า บ่ไปนอนเนาะ ไปนอนปุ้นเอามาอะไรหา ก็เกยบ่ตัดไฟทำ เออ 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 ก็อยู่แถวบริเวณนั้นก่อน เน่อ จะได้ก่อนนี้ เดี๋ยวจะลงไป เดี๋ยวต๋อนนี้หื้อเขาทำกับข้าวกับป๋าหยังสะปะอยู่ เอา กับข้าวใหม่ก็มีเนี่ย เดี๋ยวอย่าไปบ่ ไปบ้านไหนศิลาทองปุ้น เอา จะมาเพ่กะ โอ้ โอ้ เจ้า โอ้ เอามาเพ่ก่อนก็ได้ เจ้า โอเค โอเค เป๋นหยัง ออกพื้นที่ก่อนก็ได้ เอา เจ้า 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 สาธุ อ้าว ออกพื้นที่ ถ้าบ่ไหว ถ้าอยู่บ่ได้ก็ออกนอกพื้นที่ก่อนเน่อ ศรัทธา ถ้าอยู่ในพื้นที่เดี๋ยวปัญหาหลายอย่างอยู่เนาะ เดี๋ยวเช็คแม่ถนอมนามวงศ์ แม่ถนอมนามวงศ์ เดี๋ยวจะทำกับข้าวเน่อ ไปจ้วยอันผู้ประสบภัย ใผจะร่วมตวยอาตมา ใผจะร่วมด้วยจ้วยกั๋นตวยอาตมาเน่อ โทรมาตี้เบอร์ 080 8844173 เน่อ จดเบอร์โทรก่อน 080 8844173 เบอร์โทรศัพท์เนาะ สำหรับคนตี้จะจ้วยนะ จะจ้วยทำอาหารเนาะ ต๋อนนี้จะทำอาหารกับน้ำดื่ม เดี๋ยวจะไปเอาน้ำดื่มแหมสัก 100 แพ็คนะ ป้อน้อยบุญปั๋นวโนคร แม่ถนอมถ้ามีใจ๋จะฮับ เอา ไปก่อน ป้อน้อยบุญปั๋นมโนคร ปี้น้องจากเมืองฝาง แม่เปงปันวิชัย เจ้าแม่สุชาดา เจริญปอนแม่ เจ้า เจ้า พระอาจ๋ารย์เจ้า แม่ขอร่วมทำบุญตวยน้ำท่วม 200 เน่อ ทำกับข้าวเน่อ แม่เปงปันวิชัย 200 เนาะ เจ้า เจ้า ก็เดี๋ยวจะหื้อลูกบ่าวโอนเข้าไปเน่อเจ้า เจ้า ตึงอาหารตึงน้ำเน่อแม่เน่อ เดี๋ยวหื้อเขาอันเตรียมอาหารแล้วก็จะไปเอาน้ำไป เจ้า หลวงป้อ ถ้า อี่แม่เบอร์โทร เจ้า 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 สาธุ สาธุ อ่ะ จะเป๋น รายก๋านทำอาหารก่อนเน่อ ศรัทธา ช่วงนี้จะทำอาหารไปส่งเปิ้น เจริญปอนป้อ อ๋อ ขอไหว้สาครับ ต้านมหา จ้าป้อ แม่จงดีเปิ้นโอนไปจ้วยปุ้น 500 แล้วเน่อ เออ จ้า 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 ดีละ ดีละป้อ อันตะเจ๊าหันอี่แม่ส่งรายก๋านมายังบ่ได้ผ่อของเปิ้นจ้ะ ครับผม ครับผม เดี๋ยวตังปุ้นสถานีออกไปก่อ ออก ดังครับ ดังอยู่ โอเค โอเค เดี๋ยวจะประกาศจื้อของอี่แม่กำ มีญาติโยมจากตางเมืองฝางเนาะ เปิ้นฮู้สถานก๋ารณ์ตั้งแต่คืนตี้อาตมาออกอากาศจัดรายก๋าน โยมแม่จงดี เชื้อกันทา ก็ได้ร่วมบุญมาพร้อมกับทีมงานของโยมแม่ตี้ตางเมืองฝางเนาะ ตางเมืองฝาง มีแม่จงดี เชื้อกันทา 1,000 บาท แม่จงดี เชื้อกันทา 1,000 บาท แม่ลำจวน อินแก้ว 100 บาท ป้อน้อยบุญปั๋น มโน แม่สายรุ่ง แม่สายรุ่ง พิกุลเนาะ มโนคร ป้อน้อยบุญปั๋น มโนคร แม่สายรุ่ง พิกุล 500 บาท แล้วก็แม่ศรีนวล สิทธิวัง 200 บาท แม่สมบูรณ์ ปันคำ 300 บาท แม่อำไพ สิริมิตรกูล 200 บาท แม่สุพรรณี กุลวิทะ 200 บาท แม่นินทิรา อินกวนิน ฮู้เน่อแม่เน่อ ถ้าผิดก็ขออภัย แม่นินทิรา ยอดคำ 100 บาท แม่ชุนพิมาน สิริบูรณ์ 100 บาท แม่ละเอียด งดงาม 100 บาท แม่บัวพัด กุหลาน 500 บาท จากนั้นก็มีแม่จันทวี อินแก้ว แหม 50 บาท แม่ขวัญปวี รักสุข 100 บาท แม่แสงลา ทาโทน 100 บาท แม่คำน้อย สุปัญญา 50 บาท แม่ทอง พันอ่อน 50 บาท คุณปราณี ปัญโญ 1,000 บาท แม่มณี มันดาเล น้องเขียน 200 บาท แม่สุพิน ขันทอง 200 บาท รวมกั๋นเป๋น 4,150 บาทเน่อ คุณชนนิกา ทาเปง แหม 100 บาท ต๋อนนี้ยอดตังเมืองฝาง 4,150 บาท เจริญปอนโยมแม่ เจ้าแม่เจ้า อัน เจ้าแม่ แม่ปิดวิทยุก่อน มันเสียงมันก้อง เจ้าแม่ อ๋อ อันนี้เดี๋ยวจะหื้อเสน่ห์โอนไป 100 เน่อ อ๋อ เจ้าแม่ แม่ เจ้าแม่ ร้อยตรีหญิงอาริยา บอกว่าเอาจ่ายระหว่างกำลังอ่านรายชื่อเนาะ เจ้าแม่ 100 บาท เจ้าแม่ จ้ะ ต๋อนนี้ก่ำลังอันหื้อเขาทอดจิ๊นนึ่งข้าวเนี่ย อย่างนี้แม่จะเอาไปส่งเป๋นแหมรอบ เอา เป็นอย่าง เป็นอย่าง กลับมาบัด กลับมารอบนึ่งละ เจ้า สาธุแม่เจ้า ศรัทธาเน่อ สายของโยมแม่จงดีเนาะ ตี้ประกาศไปเมื่อสักครู่ แล้วก็มีคุณครูชัดวลี บุญศิริเกียรติ จากอันนครพนม นครพนม โอนไปตี้ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม 1,000 บาทเน่อ แม่ปาวลี อินสุวรรณ แม่นักจัดรายก๋าน เดี๋ยวเน่อ คุณโยมรัตนานะ คุณแม่ขจร สารภี พร้อมครอบครัว ถวายมา 2,000 บาทนะ ถวายมาตั้งแต่ต๋อนเจ๊าละนะ โยมแม่จงดี เชื้อกันทา ได้โอนมาแล้วเน่อ ศรัทธาญาติโยมเรียบร้อยแล้ว ศรัทธา สายของโยมแม่จงดี แล้วก็ตังปี้น้องตังป่างิ้วเน่อ ปี้น้องหมู่เฮา ปี้น้องตังป่างิ้วก็ต๋อนนี้ก็ท่วม ตะกี้แม่จั๋นบ้านป่างิ้วเนาะ ก็ส่งภาพมาหื้อ ตี้บ้านป่างิ้วขึ้นสูงแล้วศรัทธา อันนี้ก็แสดงว่าต๋อนนี้ภาคเหนือของเฮาเกือบจะทุกพื้นตี้เนาะ มีสถานก๋ารณ์แบบนี้ แม่คุณพันนอม เนตรสุวรรณเนาะ แม่พันนอม เนตรสุวรรณ ได้ร่วมบุญมาแหม 300 บาทเน่อ สาธุอนุโมทนาบุญแม่พันนอม แล้วก็คุณโยมกนกพิษเนาะ คุณโยมกนกพิษ ชัยนา ก็ร่วมบุญมาตั้งแต่เจ๊าละเน่อ 2,000 บาท อนุโมทนาบุญตวย จ้วยกั๋นเน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย อาตมาภาพเองก็เป๋นสะพานบุญอยู่ตรงนี้หื้อกับอี่ป้ออี่แม่ เพราะว่าต๋อนนี้สถานก๋ารณ์ตังลำปางเฮาถือ ถือว่าหนักเนาะ ถ้าวันนี้ฝนเข้าแหม น้ำบ่ลดก็คงจะลำบาก ค่ำคืนนี้ คนตี้บ่มีตี้หลับตี้นอนก็จะเยียะอย่างใดกั๋นก็ต้องติดต๋ามเนาะ ขณะนี้ตี้วัดบรรพตสถิต อาตมาภาพแล้วก็ทีมงานก่ำลังเตรียมอาหารเนาะ ทำอาหารเพื่อจะนำไปส่งหื้อกับผู้ประสบภัยในพื้นตี้ของจังหวัดลำปางของเฮาเนี่ยเนาะ ในพื้นตี้ของอำเภอเกาะคา อำเภอเกาะคา อำเภอห้างฉัตร อำเภอเกาะคา อำเภอห้างฉัตร ซึ่งก็หลายต้านหลายคนเนาะ โยมป้อโยมแม่ตังหลายตี้ฟังรายก๋านอยู่ ฟังรายก๋านสดอยู่ในขณะนี้ ก็ได้ร่วมบุญโอนปัจจัยมา โยมแม่ร้อยตรีหญิงอาริยา สิริประยง ได้ร่วมบุญมาแหม 100 บาทเนาะ เรียบร้อยแล้ว ฮับแล้วเนาะ ป้อเน ฮับทราบแล้ว ฮับทราบแล้วจ้ะป้อ ยังครับ ครับ โอนตังค์ไปแล้วนะครับ สาธุ ป้อบุญฮักษาป้อเนาะ บอกหื้อแม่แล้วตะกี้ สาธุ สาธุ เรียบร้อยเนาะ ลุงเน ผู้ประสานงาน ผู้ประสานงานหื้อกับโยมแม่ เดี๋ยวจะปาไปดูทีมงานก่ำลังเตรียมอาหารกั๋น ก่ำลังเตรียมอาหารกั๋นอยู่ตี้ด้านนอก จะปาไปผ่อก่อนว่า เปิ้นเตรียมอะหยังกั๋นพ่องเนาะ เปิ้นเตรียมอะหยังกั๋นพ่องเนาะ เตรียมอาหาร เตรียมอะหยังกั๋นพ่อง เตรียมอะหยังกั๋นพ่อง จะปาไปดูตังนอกพ่องเนาะ ตังนอกพ่องเนาะ ศรัทธาญาติโยมตี้อันอยู่ตังบ้านตังจอง ใค่จะร่วมบุญจะจ้วย ร่วมบุญจะจ้วย จะจ้วยอัน จะจ้วยอัน ผู้ประสบภัยในพื้นที่ของจังหวัดลำปาง เกี่ยวกับอาหารเนาะ ตี้จะต้องเตรียมอาหารเอาไปส่งวันนี้ นี่ก็ทีมงานมาแล้ว มาแล้ว นี่จิ๊นนะ เอาจิ๊นมาหั่น คงจะเป๋นจิ๊นทอดนี่ง่ายตี้สุดเนาะ เนี่ย อย่างอื่นมัน จิ๊นทอดง่ายตี้สุด อันนี้กิ๋นข้าวงายกา ติ๊ก ติ๊ก ถอย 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 นี่ คนที่ยกเนี่ยมีอยู่ตั้งสามชั้น อันนี้ คุณยาย คุณยายได้ไม่ได้เปลี่ยนผ้าเลย โอ้ มาเลย แม่ยาย แม่ยายสาลี่ ไปถึงบ้านเลย ไปงานขาวดำมา ตอนนี้ใผมีเนื้อเนาะ ใผมีจิ๊นแบบนี้ แต่ว่าบ่ตันนี่เนาะ ก็เอามาหื้อตี้นี่ก็ได้ เดี๋ยวจะดูแลหื้อ ใจ้ ใจ้ หรือว่าบ่เอาจิ๊นมาก็เอาโอนสตางค์มา มาจ้วยกั๋นซื้อ บ่เอาจิ๊นมาก็โอนสตางค์มา มาแล้ว อัน มีครัวเก่า มีครัวอันใหม่หื้อนะ เอาหื้อแม่ครัวใส่ แม่ครัวใส่ชุดดำนี่ แม่ ข้าวนึ่งเหรอ มาแล้วล่ะ ข้าวนึ่งมา ข้าวเถิงยังเนาะ อันนี้ก็ทีมงานก่ำลังจ้วยกั๋น จ้วยกั๋น อย่างขาดก็ไปซื้อเน่อ เดี๋ยวก็จะได้ออกไป คงจะประมาณเวลา ต๋อนนี้บ่ายโมง บ่ายโมง 45 เนาะ บ่าย 2 โมงคงจะได้ออกเดินทางไป บ่าย 3 โมง บ่าย 3 โมงจะได้ออกเดินทางไป อ่ะ ศรัทธาญาติโยม หลายท่านหลายคนก็ติดตามรายการอยู่ ก็ ตี้ตังบ้านตังจองเนาะ จะร่วมบุญร่วมกุศลกั๋น ก็เจริญพรได้เลยเนาะ ศรัทธา อาตมา บ่าย 3 โมง บ่าย 3 โมงจะได้ออกเดินทางไป อ่ะ ศรัทธาญาติโยม หลายท่านหลายคนก็ติดตามรายการอยู่ ก็ ตี้ตังบ้านตังจองเนาะ จะร่วมบุญร่วมกุศลกั๋น ก็เจริญพรได้เลยเนาะ ศรัทธา กิ๋นนะ กิ๋นต่างๆ นี่บ่ได้มีใผเตรียมตั๋วไว้ บ่าย 3 โมง สถานการณ์อย่างนี้ หมู่เฮาตี้อยู่ตังหลังก็จ๋ำเป๋นจะต้องหาความจ้วยเหลือลงไปจ้วยในพื้นที่เนาะ หาความจ้วยเหลือลงไปจ้วยในพื้นที่เปิ้น อาตมาก็จะ ต๋อนนี้หื้อทีมงานได้ทำกับข้าวกับป๋า จะได้นำลงไปจ้วยเหลือผู้ประสบภัย ในเป๋นพื้นที่วงกว้างแล้วเนาะ ศรัทธาญาติโยม ตะคืนนี้ยังเป๋นพื้นที่ในสองสามหมู่บ้าน ต๋อนนี้ก็ขยับมาเป๋นหลายต๋ำบลในพื้นที่ของอำเภอห้างฉัตร แล้วก็อำเภอเกาะคา บางแห่งน้ำสูง น้ำสูงระดับแอวเนาะ กุงแอว กุงอก กุงแอวเพ่นนะ แสดงว่าตางสัญจรต่างๆ ก็คงจะตัดขาดเป๋นช่วงๆ ก็เดี๋ยวจะเอาอันนั้นลงไปตวย เอาอันถัง ตี้กลนปูนเนาะ มีตี้กลนปูนอยู่นี่ จะเอาตี้กลนปูนลงไปตวย คงจะได้ใจ๊แน่นอนอะ ศรัทธา เพราะว่าต้องใส่อาหารลอยน้ำไปเนาะ เอาอาหารลอยน้ำไปจ้วยเหลือผู้ประสบภัย ก็ปี้น้องอยู่ตังบ้านเนาะ ฟัง ถ้าหากมีโอกาสเข้ามาฟังรายการตรงนี้ หรือว่าฟังตี้อาตมาไลฟ์สดอยู่ตรงนี้ อยากจะร่วมด้วยจ้วยกั๋น อยากจะมีส่วนร่วมในก๋านจ้วยเหลือผู้ประสบภัยในคราวครั้งนี้ ก็ยินดีเนาะ เจริญพร ได้ร่วมบุญมาได้ ตังผ่านตี้อาตมาก็ได้เนาะ หรือว่าผ่านวัฒนวิกรมก็ได้ เอาตี้ศรัทธาญาติโยมสะดวกตี้จะจ้วยเหลือมา สำหรับอาตมาวันนี้ก็จะได้ลงพื้นที่อีกครั้งนึ่งเนาะ ลงพื้นที่อีกครั้งนึ่งตี้อันอำเภอ ตะเจ๊าไปห้างฉัตรเนาะ ต๋อนบ่ายนี้เดี๋ยวจะลงไปพื้นที่อำเภอเกาะคา อำเภอเกาะคาแถวบ้านจ๋ำ บ้านจ๋ำ บ้านโป่งใต้ บ้านจ๋ำ แล้วก็บ้านจูด บ้าน ไล่ๆ ลงไปอะเนาะ ในจุดตี้แถวตังแม่กุยนี่จะไปเถิงบ่เถิงฮู้เนาะ น้ำนะ แถวฝั่งตังนี้บ้านกาดโป่ง บ้านแม่กุย บ่ฮู้จะไปเถิงก่อเนาะ ตี้ฟังรายก๋านอยู่ ศรัทธาญาติโยมตี้อยู่ในพื้นที่ตี้ฟังรายก๋านอยู่ จะใดก็แจ้งความคืบหน้ามาเนาะ แจ้งความคืบหน้ามาได้เนาะ แจ้งความคืบหน้ามาได้ มีผู้ต่อยอดแหม 150 บาท ศรัทธาตังอันเจียง ตังเมืองฝางเนาะ ตะเจ๊าปี้น้องตังเจียงใหม่ แม่ครู แม่ครูอัน แม่ครูธัญญา ทองอิ่มเนาะ แม่ครูธัญญา ทองอิ่มก็ได้ร่วมบุญมา ได้ร่วมบุญมาจ้วยเหลือผู้ประสบภัยครั้งนี้แหมนะ ได้ร่วมบุญมา ตะเจ๊านี่ก็ เปิ้นได้ร่วมบุญมาแหม 500 บาท แม่ครูธัญญา แล้วก็โยมแม่พัฒนันท์ตวย ก็ได้ร่วมบุญมาจ้วยเหลือน้ำท่วมตี้ลำปางตวย ต๋อนนี้ก็อาก๋านหนักหนาเนาะ ศรัทธาญาติโยม น้ำในพื้นที่ก็ถือว่าขึ้นสูงขึ้นเรื่อยๆ ต๋อนตะเจ๊านี้อาตมาได้ไปซื้อหากับข้าวกับป๋า แล้วก็น้ำดื่มเนาะ ลงไปในพื้นที่ของ ของอัน ต๋ำบลเวียงต๋าล อำเภอห้างฉัตร จังหวัดลำปาง ก็พอจะจ้วยเหลือผู้ตี้เปิ้นบ่มีกับข้าวกับป๋ากิ๋นได้ส่วนนึ่ง แต่ก็ยัง โอ้ ยังขาดแหมนักอี้เต๊อะนะเนาะ เพราะหยัง ก็เพราะว่ามัน พื้นตี้มันวงกว้างศรัทธา คนอื่นๆ ตี้ลงพื้นตี้ไปก็คงพอจะจ้วยกั๋นได้ ต๋อนนี้ตี้อันบ้านโป่งใต้เนาะ แล้วก็บ้านจูดนี้ น้ำท่วมขึ้นสูงเลยศรัทธา บางแห่งเปิ้นบอกว่ากุ้งอกนะ กุ้งอกนี่ก็ถือว่า โอ้ สูง ข้าวของหยังต่างๆ ไหลตวยน้ำนะ ถนนหนตางก๋ายเป๋นคลองน้ำไปหมดแล้วเนาะ ตี้บ้านจูดตี้อาตมาหันอยู่ในขณะนี้นี่ น้ำต้าหนตาง หนตางนี่ก๋ายเป๋นตางน้ำไปละเนาะ เดี๋ยวก็จะฝากสำหรับอันภาพเนาะ หื้อกับต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ได้เอาภาพไปลง เป๋นปกของอันรายก๋านสด รายก๋านสดน้ำท่วมในวันนี้ ศรัทธา ช่วงนี้ถ้ามีใผโทรมาเตื้อ ขออนุญาตเปิดเพลงน้ำท่วมสักกำเนาะ เพลงเกี่ยวกับน้ำ เพลงบ่ได้เปิดนี้ เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ พ่อหมู่ป่าไม้ล้มหายเปปัง ตกเหียยามสุดคืนสุดวันนานา น้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ ฮอดตำบลตับเต่าละเมืองเถิงต้านไทย ขวบปุดนาทันใดน้ำไหลมาปัง ฮอดตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลวอนเต็มบ้าน น้ำอิง น้ำเหงา น้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋นบ่เอาหยัง บัดตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปัง ถนนบ้านจองผู้คนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือนไฮ่นาตากา สมบัติโภคาปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองกรุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก่อยมันหายสอยเหียเผลอ ใส่ตังเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสีย สียหายกั๋นนัก ห้องปอหน้าหมอง เสียเข้าเสียของ น้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาล ว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนาเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากผู้โดนน้องเนาก็เป๋งซอมาฮอม บางห้องก็เสียเข้า ลางห้องก็เสีย ท้องฟ้ามืดบด ฝนตกซอยๆ แล้วพอภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิง เป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูสางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต๋าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมาขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นล้วนๆ ขอเป๋นนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ศรัทธาญาติโยมตังหลายเน่อ ตี้ติดต๋ามตางไลฟ์สดนะ ก็จะได้หันภาพ ความเสียหายจากอันอุทกภัยในพื้นที่ของอำเภอห้างฉัตร แล้วก็อำเภอเกาะคาต๋อนนี้เนาะ มีของอำเภอห้างฉัตรนะ ตี้น้ำลดลงไปแล้ว แต่ว่าทิ้งความเสียหาย เรือกสวนไร่นา ชีวิตทรัพย์สินของปี้น้องจาวบ้าน บ้านแม่ต๋าลน้อยเนาะ บ้านปง บ้านปางปง หรือว่าปงสาย ก็บ่แน่ใจ๋ ตี้มีคนเสียชีวิตนะ ก็ติดต๋ามกั๋นเนาะ ศรัทธาญาติโยมติดต๋าม ติดต๋ามสถานการณ์เนาะ ใผตี้มีญาติปี้น้องอยู่ในพื้นที่ต๋ำบลเวียงต๋าล อำเภอห้างฉัตร แล้วก็พื้นที่รอบๆ ใก้เคียง จ้วยกั๋นดูแลปี้น้องหมู่เฮา จ้วยดูแลในเรื่องของอาหารก๋านกิ๋นเสื้อผ้าเนาะ บางคนตะกี้ ยายหอมได้ลงพื้นที่บอกว่า เปิ้นต้องก๋านเสื้อผ้าเนาะ เสื้อผ้านี้ บางคนบ่มีเสื้อผ้า มันจ๋มน้ำ ตกน้ำลงไป ก็เดี๋ยวนี้ก็กึ๊ดว่าจะไปหื้อเจ๊าหน่อย ไปสัก 3 โมงนี้ อยากจะออกเดินทางสัก 3 โมง เข้าอีกชุดนึ่งกับอันเสื้อผ้าแล้วก็น้ำเนาะ น้ำนี้ก็คงจะไปเอาน้ำในระหว่างทาง ต๋ามร้านขายของชำต่างๆ ในพื้นที่ อี่ป้ออี่แม่ตังหลายตี้อยากจะร่วมบุญเป๋นเจ้าภาพน้ำดื่มนะ เป๋นเจ้าภาพอาหาร หรือว่าใผตี้สามารถทำเองได้ แล้วก็เอาไปลงในพื้นที่ได้ ก็จะเป๋นก๋านดีตี้สุด จะได้แบ่งเบาภาระกั๋นเนาะ ในก๋านปรุง ในก๋านเตรียมอาหาร ทีมงานของอาตมาก็มีประมาณ 10 คนนะ ต๋อนนี้ตี้จ้วยกั๋นทอดจิ๊น เตรียมข้าวนึ่งข้าวอยู่ คงจะเป๋นเอาอาหารง่ายๆ เนาะ เมนูง่ายๆ ถ้าอย่างอื่นนี่มัน ถ้าเป๋นข้าวหุงมันก็จะต้องมีจาน มีอะหยัง มีแก๋ง มีจาน มีหยัง แต่ถ้าเป๋นจิ๊นทอดเป๋นหยัง พอประทังกั๋นไปก่อน นี่ก็ทอดจิ๊น ทอดป๋านะ จะเอาไปส่งอีกรอบนึ่งสำหรับในช่วงเย็นนี้ จ้วยได้เต้าตี้เฮาพอจะจ้วยเหลือกั๋นได้ศรัทธา ก็ตั้งโรงทานกั๋นหลายๆ ตี้ก็ดีเนาะ โรงทานมีหลายๆ จุดหลายๆ ตี้ เฮาจะได้จ้วยกั๋นนำออกไปจ้วยเหลือปี้น้องตี้อยู่ใก้ๆ แถวปี้น้องบ้านกาดโป่ง กาดโป่ง แถวบ้านสันบุญเรือง สันหลวง อย่างนี้ถ้าน้ำถ้าจะบ่เถิงนะ โยมจากอำเภอสูงเม่น เจริญพร เจ้า แม่เณรจิ อันนมัสการเจ้า หลวงพ่อ อันอาจ๋ารย์ เจ้า เจ้า เจ้าขอฮ่วมไป 100 บาท เจ้ากับข้าวต๋อนบ่าย อ๋อ เจ้า เจ้า สูงเม่นเนาะ เจ้า เจ้า เปิ้นอ่อนโหลดนะคะเจ้า เจ้า ได้ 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 โอ้ย ยังบ่ใจ้เนาะ น้ำปี๋นี้ปี๋นึ่ง โอ้ แต่ปี๋นี้ปี๋นึ่งเข้าตังใดก็เสียหายตังนั้นนี่ นั่นน่ะ นั่นน่ะ บ้าน นี่ก็ บ้านนี่ก็ตี้ว่าเฮาไปตังปางจ้างนะ อ๋อ บ้านเวียงต๋าลจ้ะ บ้านเวียงต๋าล ทุ่งเกวียน เวียงต๋าลอย่างเนี้ยแม่ ญาติของตังป้อละอ่อนอยู่แถวนั้นนะ อ๋อ เจ้า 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 ขอฮ่วมบุญกั๋นกับข้าว เออ เจ้า เจ้า ได้ ได้ เน่อ ขอบคุณแม่เน่อ สาธุเจ้า สาธุ สาธุ ปี้น้องจากเมืองแป้เนาะ ทราบข่าวเนาะ ก็คงจะฟังจากตังไลฟ์สด ก็ได้ร่วมบุญร่วมกุศลมา คนในพื้นที่ศรัทธามันอย่างตี้บอกเนาะ ก๋านอุทกภัยอย่างอี้มันบ่มีก๋านเตรียมตั๋ว อย่างวันก่อนนะ บ้านจูด ปี้น้องศรัทธาบ้านจูดนี่ ได้จ้วยอาตมาเนาะ ได้จ้วยเหลืออาตมา เอาไม้กวาดไปจ้วยเหลือปี้น้องตังเจียงฮาย ก็ได้จากปี้น้องบ้านจูด แม่ประพินเขา ป้อ โยมแม่ แม่บัวคลี่ทะโป ปี้น้องบ้านจูดของเฮา หลายท่านหลายคนน่ะ ฮอมบุญไป บ่าเดี่ยวนี้ก๋ายเป๋นอันผู้ประสบภัยไปเหียละ อาตมาก็จะลงพื้นที่วันนี้ ต๋อนค่ำต๋อนแลงก็อาจจะจัดรายก๋านในปู๊นน่ะ อยู่กับน้ำกับนี่ปู๊นน่ะเน่อ กับอยู่กับปี้น้อง ต๋อนนี้ก็เตรียมชาร์จไฟชาร์จแบตไว้เนาะ เอาแบตสำรองไป เพื่อจะเอาไปใจ๊เวลาลงพื้นที่ คงจะต้องได้ใจ๊ไฟ ไฟอะหยังต่างๆ อยู่หลายอย่างเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ อยู่พื้นที่ตี้ไหนตังใดก็แล้วแต่ ก็ขอหื้อระมัดระวัง เพราะต๋ามพยากรณ์อากาศของกรมอุตุนิยมวิทยา ช่วงนี้ก็บอกว่าฝนจะเข้านะ จะหนักนี่คือในช่วง 23 เถิง 27 ภาคเหนือของเฮาก็ยังเป๋นพื้นตี้ตี้ตางกรมอุตุนิยมวิทยาประกาศว่าเป๋นพื้นตี้ตี้จะต้องระมัดระวังเป๋นอย่างสูงว่าอั้นเนาะ อ้าว ศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้ฟังอยู่ตังบ้านตังจอง อยากจะร่วมด้วยจ้วยกั๋น ปี้น้องตังเวียงป่าเป้าก็เผชิญปัญหาอย่างเดียวกั๋นเนาะ น้ำตี้เวียงป่าเป้าก็เข้านะ น้ำเข้าตี้เวียงป่าเป้า ตางต๋อนนี้ตางท่านญาติโยมตังหลาย โยมน้องพรเนาะ โยมน้องพรจากอันสันทรายก็ได้โอนปัจจัยไปร่วมด้วยจ้วยกั๋นตี้ท่านอาจ๋ารย์ใหญ่ ท่านพระครูอภิวัฒนวิกรม ก็อนุโมทนาบุญเนาะ โยมน้องพรรัตนัง ร่วมด้วยจ้วยกั๋นทุกก๋านทุกงาน บ่เกยละ บ่เกยลืม บ่เกยทอด บ่เกยทิ้งกั๋นเนาะ จ้วยก๋านจ้วยงานกั๋นทุกครั้ง จ้วย เวลาปี้น้องประชาชนลำบากอย่างอี้ ก็จ้วยกับอาตมาหลายครั้งแล้ว สำหรับโยมน้องพร ความเสียหายในครั้งนี้นะ ถือว่านักหนาเนาะ ศรัทธา ความเสียหายในเป๋นพื้นตี้วงกว้างละ ตะคืนนี้เป๋นน้ำป่าตี้มาเร็วไปเร็ว แต่ว่าทิ้งความเสียหายหื้อไว้นักเลย บ้านช่องห้องหอของศรัทธาบางคนก็เหมือนกับตี้เจียงฮายตี้เฮาได้ฮู้ได้หันเนาะ จ๋มลงไปน้ำ ตกลงไปในน้ำเลยนะ บ้านทั้งหลัง แล้วก็มีคนเสียชีวิตตวย ต๋อนนี้คนเสียชีวิตก็ระบุนามได้ละเนาะ ระบุนาม อย่างตี้อาตมาได้บอกไปเมื่อสักครู่ อายุเปิ้นได้ 70 กว่าปี๋นะ แล้วก็ตี้อันเวียงป่าเป้า โป่งทีวี เวียงป่าเป้า เจียงฮาย น้ำก็อยู่สูงเนาะ โป่งทีวี เวียงป่าเป้า อันนี้เป๋นตางเวียงป่าเป้าก็มีน้ำสูงเหมือนกั๋น ถนนสายหลักเข้าโป่งทีวีที่รักถูกตัดขาดนะครับ ห้ามผ่านเด้อ รถใหญ่ก็ผ่านบ่ได้แล้ว ความหนักจริงๆ ปี๋เนี้ย โป่งทีวี หนักมากๆ ครับ เอาละ ปี้น้องเวียงป่าเป้า ต่างคนต่างจ้วยกั๋นละเนาะ นะ ลำปางอาตมาก็จะจ้วยตางเพ่ก่อน กลับเลย กลับเลย ตางเวียงป่าเป้า อู้ น้ำหนักแต๊ เออ เวียงป่าเป้าก็หนักเนาะ ศรัทธา เขื่อนดอยงู ล่าสุดต๋อนนี้ล้นนะ ล้นเขื่อนละ อ่างเก็บน้ำฉางเข้า เขื่อนดอยงูนี่ โอ้โห น้ำนี่เยอะมากเลย ศรัทธา ตี้เขื่อนดอยงู เขื่อนดอยงูนี่คือพื้นตี้ของเวียงป่าเป้าเนาะ ดูเหมือนจะสูงขึ้น สูงขึ้นเรื่อยๆ เลย นี่ถ้าแม่น้ำแม่ลาวตี้เขื่อนดอยงูออก ก็จะ ปัญหาเวียงป่าเป้าก็จะเป๋นตี้บ่มีเนาะ น้องนัทนี่ ตะเจ๊าลงพื้นตี้ กลับมาพักแล้วก็บ่ฮู้ว่า ตังลุ่ม ตังในพื้นตี้มีใผลงทำข่าวอยู่พ่องเนาะ ตังสายของบ้านปง บ้านปง ปงใต้ บ้านจูด ถ้ามีสายข่าวอยู่ตังปู๊นจาใดก็แจ้งมาจิ่มเนาะ โทรมาอู้มาจ๋าจิ่มว่า ต๋อนนี้เป๋นอย่างใดพ่องเนาะ ตังสถานตี้ของบ้านจูด บ้านจ๋ำ บ้านปงใต้ บ้านขว้างป่าตาล แล้วก็แถวนางแลนี่เป๋นหยังก่อ แถวนางแลนี่ปลอดภัยดีอยู่ก้า แถวนางแลน่าจะยังโอเคอยู่เนาะ น้องเจเจได้โทรมา เดี๋ยวขออนุญาตติดต่อเจเจครับ เจเจ น้องเจเจได้โทรประสานมา จับภาษาครับท่านนะฮะ ว่าอย่างใดเอ่ย ขอลำปางปลอดภัยเด้อครับ เออ เออ โอเค ตอนบ่ายนี้ใผเข้ารายก๋านตุ๊ลุงกา ครับ ตุ๊ลุงครับ เออ ฝาก ตุ๊ลุงเปิ้นจะเข้าบ่เข้าบ่ฮู้ เปิ้นบ่โทรมาบอกขึ้นผมเตื้อนะ เออ ถ้าเปิ้นเข้าก็จะเข้ายาวไปเนาะ ครับ เออ อ่ะ ขอลำปางน้ำหายไวๆ นะครับ ขอบคุณครับ เจเจ ขอบคุณมากๆ เนอะ ผมเป๋นห่วงลำปางเหมือนกั๋นนะ โอ้ ดี ดี ดีละ เดี๋ยวก่อนมาแอ่วตวยเขาก่ะ เปิ้นจะลงมาวันตี้ 24 ก็ฮู้ ครับ ผม วันพูกก่ะเนาะ 24 อะ วันพูกนี่ครูบาอาจ๋ารย์เปิ้นจะลงมา โอ้ ผมบ่ได้ไป วันพูกได้กุมเครื่องหื้อเณรลอก อ๋อ ดีละ ดีละ สาธุเนอะ อาจ๋ารย์จะฮับสายเขาก่อนเนอะ ครับ ครับ กราบไหว้สาครับ อ้าว เจริญพร แม่อำพร แม่ กั๋นกราบไหว้สาเจ้า อัน เจ้าแม่ แม่ขอฮ่วมอันเตย 300 แม่อำพรเจ้า เจ้า แล้วก็อันแม่บัวลอย 100 เจ้า แม่บัวลอยเนาะ บัวลอย พรหมมินทร์เจ้า บัวลอย พรหมมินทร์ เจ้า สาธุนะแม่นะ น้ำปี๋นี้เจ้า น้ำปี๋นี้อี้ล้ำเหลือต๋าท่านนะ โอ้ นักล้ำเหลือแต๊แม่ โอ้ เอ็นดูเจ้า เจ้า พ่อมหาสมชาติ เจ้าแม่ เจ้า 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 คุณแม่มณีสุราษฎร์จากเจียงใหม่ จะขอฮอมน้ำท่วมของลำปาง 500 บาทนะเจ้า แม่มาลีสุระเนาะ เจ้า มาลีสุระ เจียงใหม่เนาะ เจ้า พร้อมกับครอบครัวเนาะ เจ้า 500 บาทเจ้า เบอร์บัญชีนี่เบอร์อะหยังก็เจ้า 5363 เจ้า เจ้า 5363 เจ้า 095 095 491 5363095 491 491 เลยนะเจ้า เจ้า เจ้า 53 อะหยังก็ค่ะ 5363 63 ค่ะ 095 095 491 ค่ะ ธนาคารเนี่ยก็ กรุงไทยค่ะ กรุงไทย กรุงไทยนะเจ้า จื้ออาจ๋ารย์จื้อพระสมชาติ แต้ม ค่ะ กราบนมัสการค่ะ สาธุค่ะ สาธุค่ะ ค่ะ สาธุค่ะ เจริญปอนแม่ เจ้า เจ้า อี่แม่โดนก่อ ท่วมก่อ มีก่อน้ ำ แต่ว่าเดินลงมาสองเดี๋ยวนี้ โอ้ หลายลุละ อยู่ไหนอะ มันลงอะ ฟังเขาดักปิ้ง ฟังเขาดักปิ้งกัน ฮะ อย่างกัน ก็ไปว่าจะยังก่อนเนอะ เออ แล้วอยู่ไหนอะ ตั๋วอยู่ไหนอะ อยู่ลงไปผ่อ ตี้นอนนี่ ฮะ ตี้นอน ป๊าด โธ่ โธ่ ต๋าย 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 ฮะ ก็ต๋าย ต๋าย อย่างละคนคว้าไว้นี่เป๋นก๋องๆ เนี่ย โอ้ ต๋าย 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 มาจ้วยกั๋นทอดจิ๊น มาจ้วยกั๋นทอดจิ๊น เอาข้าวเหนียวไปส่งเขาเร็ว อันนี้อัน สตางค์ตี้อันแม่แก้วกับแม่อุ้ยมอน ตี้ว่าเปิ้นฝากฮอมนี่วันนั้นน่ะ อี่น้องโอนไปแต่เจ้าอะ ได้ เออ แม่มอนแก้ว แม่มอนตี้ แล้วก็แม่แก้วบ้านแม่เลี้ยงแน่ แม่แก้วเนี่ย แม่แก้วบ้านแม่เลี้ยง เปิ้นนะ หื้อพระอาจ๋ารย์ 200 แล้วเปิ้นฮอมอัน ฮอมน้ำฮอม 200 สองบวกสอง แล้วอันนี้แม่ฮอม หื้อพระอาจ๋ารย์ 200 แล้วก็อันฮอมกระเบื้อง 200 โอเค แล้วแม่อุ้ยติ๊บ แม่อุ้ยติ๊บ 200 วันนี้ฮอมแหมเต๋อ ฮอมอย่างละ 100 อุ้ยติ๊บอะ อุ้ยติ๊บนะ เป๋น 1,000 บาท โอเค โอเค แล้วก็อันเจ้าฮอมแม่ฟองจันทร์ทุกคนเด้อ 100 เด้อ เออ แม่ฟองจันทร์นะ เออ แต่เจ้านะ อีกก็ อีกใก้แจ้งแต่เจ้าว่าแผ่โทรมานี่ใจดี ดักกันว่าลูกหลานเป๋นอย่างอ่อน เจ้า ป้อเป๋นแม่ฟองจันทร์ ตั๋วเฮ้ย บ่ได้ยินว่าเย็นได้ยินว่าอย่างนั้น โอ้ มาหาเปิ้นเดือดร้อนกั๋นเปิ้นขนาดนั้นเลยอะ เออ เจ้า เจ้า เออ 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 เจ้า เอาได้ฮอมหน่อยเด้อ เจ้า มากก็น้ำใจ๋ ดีละแม่ ดีละ นะ ตังใดก็พอมันเนาะ จ้ะ นั่นน่ะ โอ้ วันนั้นอัน จ้วยเปิ้นหมู่อันบ้านจุดบ้านหยังนี่ จ้วยอันเฮาไปสองสามรอบเปิ้นจ้วยขนาด เดี๋ยวโดนก็ตั๋วนะ ได้จ้ะ น้ำมัน หน้าบ้านแม่บัวเขตไหลอย่างอันน้ำตานี่ฮะ ล่างๆ อะ บ้านแม่บัวเขตเปิ้นอยู่ เออ บ้านไหนน่ะ บ้านจุดอะ บ้านจุดน่ะ ให้กลับไปบ้านนั้น โอ้ เนี่ยก็ ไร่ศิลาทองป้อมเดี๋ยวนี้ อัน เออ มันตังบ้านโป มันตังบ้านโปงล่องไปในเตี้ยงห้องอย่างนั้นเนาะ เออ ใจ้ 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 โอเคเนอะ แม่ฮับสายอื่นกำ เจ้า เจ้า สาธุ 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 ญาติโยมจากหลายตี้หลายแห่งเปิ้นโทรมาเนาะ ศรัทธา อ่ะ ขออนุญาตคั่นรายก๋านกำเนาะ ศรัทธา อ่ะ ฟังเพลงอันเกี่ยวกับน้ำเนี่ยเนาะ มีเพลงอื่นละ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าหนาน้ำ บ่ยั้งสักกำ น้ำลอยล่องห้วย ไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมง น้ำแดงเป๋นเปลว แม่สายต๋อนนี้เป๋นดีเศร้าใจ๋ บ่อน้ำนองหลายเป๋นเปลวฟองดัน ล้นเขื่อนล้นคูก๋ำแปงขวางกั๋น ไหลเข้าในบ้าน ไหลเข้าในจอง อันแล้วสังเวชเป๋นดีเศร้าหมอง ไหลล้นออกคลองนองเข้าในบ้าน บ่ตันเอาหยังอันใดก็เหียเผอ มาเร็วเจ๋นล้ำ ลำน้ำแม่สาย เกิดก๋านมันไห้สีแดงผลึก ไหลเข้ามาฮอมนองขึ้นนองขึ้น สูงจากพื้นปอจะแผวหลังคา ของก๊าของขายหายวับกับต๋า อันแต่นาวาไหลมาเต้าอั้น เป๋นวิบากกรรมอันใดบ่ฮู้ จัดสรรลมจอยบ้านไม้ลุงพล สายน้ำไหลวนจ๋นปอนั่งไห้ เจ้าบ้านเจ้าจองเอาหยังบ่ได้ ธรรมชาติเลวร้ายเอาไหนบ่ตัน ฝนตกหาใหญ่เหมือนกับหลับฝันหัน น้ำมาเร็วปันยามคืนมืดเสี้ยง ได้ยินแต่เสียงน้ำบางหลั่งย้อย หมดแถวหลายนาเมืองพม่าหลายกั๋น ท่วมหอเฮือนจานสูงบ่ใจ้น้อย เกือบแถวหลังคาเสียหายหลายร้อย บ้านใหญ่บ้านน้อยจ๋นปอเปปัง เข้าของเสียหายวุ่นวายหลายหลัง ร้านค้าเปปังนั่งเจตาไห้ เอาอะหยังอันใดก็ได้ทั้งนั้น หอกาดตาล้อของเขาก๊าขาย มันไหลล่องไปเอาหยังบ่ได้ พ่อก๊าแม่ขายปากั๋นนั่งไห้ จะเยียะสันใดของขายบ่มี น้ำท่วมน้ำนอง ปาล่องลอยหนีหาย ขาดเสี้ยงล่อง เอ็นดูแต่แล้วยามตุ๊กข์ยามเข็ญ บ้านเมืองก็ลำเค็ญ น้ำก็มาท่วม ฝนตกลง บ่มีวิทย์ขาดด่วน น้ำซ้ำมาท่วม เสียหายหมดเลย น้ำต๋าปอปังแล้วเจ้าต้านเอ๋ย เป๋นสันใดเลย ธรรมชาติกลั่นแกล้ง คือได้กิ๋นแหง เมื่อล้นเมื่อต๋าย แม่สายละทมจมน้ำนองหลวง เจ้าแม่จีลำดวนเป๋นดีใค่ไห้ ขอฝากความหวังกับต้านผู้ใหญ่ ขอเอาใจ๋ใส่จ้วยเหลือเจือจุน ลอนว่านักล้ำมาจ้วยก้ำจ้วยหนุน ตกต่างไปลุน จักได้ผ่อนได้แก่ จ้วยเฝ้าดูแลความตุ๊กข์ครั้งนี้ มาจ้วยซับน้ำต๋าปี้น้องแม่สาย เมื่อน้ำ ศรัทธาญาติโยม ต๋อนนี้ได้ประสานงานไปยังครูบาอาจ๋ารย์นะ พระนักจัดรายก๋านของ 106.50 ของเฮา ของคลื่นสีขาว ท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ ซึ่งอยู่ตี้วัดบ้านกิ่วก็ติดต๋ามเนาะ ติดต๋ามสถานก๋ารณ์น้ำท่วมตี้บ้านเฮานะ อำเภอห้างฉัตร แล้วก็อำเภอเกาะคาอยู่ ท่านอาจ๋ารย์ก็เป๋นห่วงกับศรัทธาญาติโยมตี้เปิดในรายก๋านนี้ อาตมาจะ ท่านอาจ๋ารย์เสน่ห์กาหลง ท่านอาจ๋ารย์เสน่ห์กาหลง จากพระอาจ๋ารย์พระอธิการเสวต ปัญญาวชิโร นะ จากบ้านกิ่ว ท่านอาจ๋ารย์ ต๋อนนี้สัญญาณยังบ่ฮับนะ สัญญาณตางปู๊น ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตางบนก่ำลังฮ่ำไห้ พ่อหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าน้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโอย บ่มีเนิ่นจา เจเจ อ่านมอนิเตอร์หื้ออยู่ บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียว เอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขวบปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเถิงก็น้ำเติงถนนเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลล้ำล้นออกฝั่งน้ำเต็ม ถวายความเคารพท่านอาจ๋ารย์ ครับผม ไหว้สาอาจ๋ารย์ครับ ครับ ติดต๋ามสถานก๋ารณ์อยู่ก่อ ก็ผ่อตลอดอาจ๋ารย์ครับ ผ่อตั้งแต่เหนือ ครับผม เมืองปาน เมืองงาว กั๋นนักอาจ๋ารย์ แต่นัก ตี้หันนักๆ ตี้สุดก็คือวังเหนือกับห้างฉัตรอาจ๋ารย์ ต๋อนนี้นะ ผม สถานก๋ารณ์ วังเหนือต๋อนนี้ก็นักแต๊อาจ๋ารย์ โอ้ วังเหนือได้ตังบ้านโป่ง วังซ้าย หยังวัด วัดหลวงพ่อเจ้า อดีตเจ้าคณะอำเภอ ต๋อนนี้ก็ตั้งแต่ลานหั้น วิหาร โบสถ์ มาเถิงขวางวัดก็เปียงหน้าอกอะครับอาจ๋ารย์ ก็น่ากลัวอยู่ โอ้ วังเหนือนะ ครับ โอ้ ต๋อนนี้ เวียงป่าเป้าก่อนนะครับอาจ๋ารย์ เวียงป่าเป้านี่อันน้ำแม่ลาวออกครับ แม่นนะครับ แถวบ้านห้างต่ำนะอาจ๋ารย์ หันออกข่าวตะกี้นะ ครับผม ครับ บ้านต่ำบ้านงิ้วนะครับ โอ้ คนก็ต้องก๋าน เดี๋ยวนี้หันวังเหนือประกาศต้องก๋านเรือสปีดโบ๊ท เรือหยังอาจ๋ารย์ จ้วยเหลือคนตี้ติดในบ้านนะครับ ต๋อนนี้นะ โอ้ ตี้วังเหนือเหรอครับล่ะ วังเหนือนี่หนักอยู่ครับ เมื่อ 3 นาทีนี่ตี้ผ่านมานี่ครับ โอ้ ต๋ายละ เรือกู้ภัยครับ เรืออัน เพราะว่าคนติดเนาะ ติดตังในบ้านเนาะ ก็อย่างตางอำเภอห้างฉัตรนี่เปิ้นท่วมแล้วเปิ้นขังนะอาจ๋ารย์นะครับนะ ใช่ ห้ามนะ ใช่ แต่จะมันไหลยิ่งๆ ไป แต่วังเหนือเนี่ยมันแก่งจะหลัดจะหลัดนะอาจ๋ารย์ น่ากลัวครับ โอ้ ครับ คือเป๋นต้นน้ำนะอาจ๋ารย์เนาะ เนาะ ตั้งแต่แก้วครับ ต๋อนนี้นี่ ถ้าบ้านเฮาเนาะ ถ้าใผมีลูกหลานตี้มีเรือก็มีหยังเนาะ ตี้เขานี่นะ ครับ เปิ้นประกาศตะกี้นะครับ ประกาศเนาะ โอ้ ประกาศอันเปิ้นขอความจ้วยเหลือนะครับนะ คนติดหนักนี่นะ โอ้ ต๋อน แล้วก็เดี๋ยวนี้อันพื้นตี้ตังเพจ เดี๋ยวผมจะอันหื้อเขาลงอันเอากับข้าวเอาหยังไปส่ง ดีบ่ดีจะขึ้นวังเหนือปู้น ฮู้จัก ครับ อัน แต่ตังใต้นี่ เพราะว่าก๋านจ้วยเหลือมันคงจะใก้มือกว่าอาจ๋ารย์นะ แต่วังเหนือนะ เพราะมันอยู่ต๋อนเหนือนะครับเนาะ ใจ้ ใจ้ เพราะว่าตังเพจมันอย่างน้อยมันใก้อำเภอเมืองเนาะ แล้วก็ เมืองครับ ใจ้ แล้วก็ตังก๊อค้าตังอย่างนี้มันน่าจะวงกว้างจ้วยกั๋นได้อยู่ ครับ แต่อาหารเดี๋ยวนี้น้ำอย่างต่างๆ นี่ แสดงว่าก็ขาดเหมือนกั๋นนะ ตังวังเหนือเนาะ ครับ แต่ถ้าว่าน้ำมันลดก็คงจะมีอย่างแตนจาน เพราะว่ามันแก่ง คือไปไหนบ่ได้ คน แม่น้ำวังสองฝั่งข้ามไปหากั๋นนะอาจ๋ารย์ ตั้งแต่ขัวปงวัง ขัวตี้ว่าข้ามตั๋วว่าก๋านอำเภอ ตี้ว่าจะไปตังสายพะเยา นะครับ นั่นก็บ่ได้แล้วครับ ต๋อนนี้นะ ครับ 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 มันตี้หัน ตี้อำเภอหยังนะ ก็โดนน้ำท่วมหัน เปิ้นลงเกี่ยวเอกสารบ่ได้สักอย่างนี่ครับ คือว่า ดู ตี้ว่าก๋านอำเภอนะ ครับ ตี้ว่าอันของ อบต. ของ อบต. อย่างพวกนะครับ ตี้อยู่ฮิมน้ำหั้นนะครับนะ ใจ้ ใจ้ อันเทศบาลอำเภอวังเหนือเนาะ ครับ เทศบาลอันถุงเป้าเนี่ย อำเภอวังเหนือเนี่ย โอ้ หนักหนาสาหัสเนาะ ครับ โอ้ ท่านอาจ๋ารย์ใหญ่ ถ้าจะขึ้นวันเนี้ยกั๋นนี่ อาจ๋ารย์มหานพดลนี่ ตะกี้อัน ตะกี้แกก็เช็คไปตี้อันรองเจ้าคณะอำเภอเนาะ ท่านพระครู ตี้อันวัดบ้านใหม่นะ อันนั้นก็ท่วมแต่เจ๊ามาแล้วครับ วัดท่านรองเดี๋ยวนี้ เขาบอกก๋ำแปงทิศตะวันออกนั่นเวินหมดแล้วครับ เดี๋ยวนี้นะ ปะโถ่ โอ้ ต๋ายละ นั่น อันลงอันนี้ตะกี้นี่ครับ เปิ้นว่านะ ต๋อนนี้บ่เหลือแล้วนะ ครับ ครับ หนักครับ ใจ๋หายหมดอาจ๋ารย์ ใจ๋หายหมด อาจ๋ารย์ อันถ้าจะว่าผมบ่อยู่ในพื้นตี้ หรือถ้าผมบ่อยู่นี่ หรือว่าผมบ่ได้อันรายงานสดอาจ๋ารย์นั้น ผมจะหื้อน้องแอมต่อจากอาจ๋ารย์เนาะ อาจ๋ารย์ได้ไปไหนกะ แลง ถ้า 19 นาฬิกาเนาะ ครับผม 19 นาฬิกา ถ้าเกิดว่าผมไปอยู่ในตี้มันมีสัญญาณอย่างต่าง ผมจะโทรศัพท์หาอาจ๋ารย์ ครับ ประสานกับน้องแอม ต๋อนนี้ตี้อัน ตี้วัดบรรพตนี่ผมก็อันสั่งอันเนื้อ สั่งจิ๊นหมูจิ๊นหยังมาทอดอาจ๋ารย์ เพราะว่าถ้าอย่างอื่นมันจะเยียะยากอยู่ครับ ครับ จิ๊นหมู จิ๊นหยังมาทอด แล้วก็นึ่งข้าวเยียะอย่างกั๋นนี่ก็คงได้แหมสักลำ แต่เจ๊าผมเอาไปลำละอาจ๋ารย์ ครับ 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 ก็ต๋อนนี้ตี้ต้องก๋านคือน้ำกับข้าวก่อนครับอาจ๋ารย์ น้ำกับข้าว ได้เสื้อผ้านี่ เดี๋ยวก็เอาไปตวยส่วนนึ่ง ต๋อนนี้หื้อเขาคัดเสื้อผ้านี่ แจก ครับ เสื้อผ้าเป๋นแม่ญิงป้อจายตี้อันหื้อเขาเอาใส่ถุงใส่หยังไว้ หนักหนาเนาะอาจ๋ารย์เนาะ เฮาไปจ้วยตี้อื่นแล้ว เดี๋ยวนี้ปิ๊กมาตี้เฮาแล้วนี่ ฮะ อันใดมาขอเปิ้นอันโพสต์ลงเฟซ ฮอมไป 500 พ่อง ครับ เดี๋ยวมาหาเฮาละเนาะ เสียงอาจ๋ารย์หายไป อาจ๋ารย์ได้ยินผมก่อครับ เสียงอาจ๋ารย์หายไป เดี๋ยวผมโทรเข้าไปใหม่นะอาจ๋ารย์นะ วางสายก่อน เดี๋ยวโทรเข้าไปใหม่ เสียงท่านอาจ๋ารย์เสน่ห์กาหลงหายไปซะทะ ถ้าจะเป๋นเรื่องคลื่นเรื่องสัญญาณเนาะ โทรใหม่ โทรใหม่ หรือว่าอันแบตของอาจ๋ารย์หมด อาจ๋ารย์เสียงหายไปตะกี้ ฮัลโหลครับอาจ๋ารย์ครับ ครั ครับ มันหลุดนะครับอาจ๋ารย์ล่ะ เออ หลุดไปครับอาจ๋ารย์ เออ ต่อ อ๋อ สถานก๋ารณ์อย่างอี้ต้องจ้วยกั๋นเนาะ อาจ๋ารย์ ดีก่าอาจ๋ารย์มาตะวา มาเตศน์ตะวานะ ถ้าเป๋นวันนี้ ครับ อาจ๋ารย์ ตะวา เออ มันตกขนาด ตะวาไปก็ตึงตก ตกตั้งแต่เจียงโฮมเนี่ยไปแล้วครับอาจ๋ารย์ ครับผม แต่คืนมัน ผมว่าตี้น่าห่วงตี้สุดครับ ตี้จะเกาะคาครับ จะฮับน้ำจากห้างฉัตรอาจ๋ารย์ เพราะว่าตังตำบลนาแก้ว ตังอะหยังเนี่ย จอมปิงนี่ เพราะเปิ้นใก้น้ำอยู่หมู่นี้ครับ เปิ้นจะ หมู่นี้ต้องเริ่มขนครัวขนหยัง ผมว่าไว้ใจ๋บ่ได้อาจ๋ารย์เนาะ น้ำ ครับ เฮาบ่ฮู้เขาว่านักน้อย บ่าเดี่ยวนี้บ้านแม่บัวขี้นี่อยู่บ่ได้เลยนะอาจ๋ารย์ น้ำมัน น้ำเจียวตี้อัน ตี้ซอยเข้าบ้านแก อ๋อ แม่บัวขี้ทับโปนี่ เมะวันนั้น โอ้ จ้วยอัน เอาของไปฮอมสามรอบแล้วครับ ไปเอาของตี้บ้านแกนะ แม่นๆ ครับ เดี๋ยวนี้เป๋นผู้ประสบภัยไปละ แม่บัวขี้ แม่ถนอม แม่บัวเลียว ชัยอุดนี่ครับ บ้านโป่งใต้อย่างนี้ อ๋อ เดี๋ยวผมจะต้องหื้อเขาเอาอาหารลงไปในพื้นที่อาจ๋ารย์ ในพื้นที่นั่นก็จ้วยได้เต้าตี้จ้วยนั่นเนาะ แม่นอาจ๋ารย์ ระยะเวลาอย่างอี้นี่เฮาบ่ฮู้เนี่ย ผมตื่นตั้งแต่ตี 1 มาแล้วอาจ๋ารย์ ตี 1 มา ครับ แล้วก็เข้าจัดรายก๋านตี 3 เถิงตี 5 ก็ออกไปซื้อครัวซื้อของครับ แต่เจ๊านี่ไปซื้ออัน ไปไล่เหมากาดเมฆ กาดบ้านอันศรีหมวดเก๊า บ้านหนองยัง บ้านโถกหัวจ้าง สามสี่หมู่บ้านนี่ไปเหมาเอาข้าวเหนียว เอาอันหมูปิ้ง เอาจิ๊นทอดอย่างเปิ้นครับ แล้วหื้อเขาทอดตวย แต่เจ๊านี่ได้ลำนึ่งกับอันน้ำแหม มันจะว่า เดี๋ยวนะอาจ๋ารย์เนาะ ตึง โอ้ นั่น เปิ้นบ่ได้เตรียมตั๋วแล้ว อย่างตี้ผมเป๋นห่วงตะคืนนี่ก็คืออันตี้เวียงตาลนะ อู้ อย่างใดดีเนาะ ก็เลยกึ๊ดว่าต๋อนเจ๊านี่คนอื่นคงบ่ได้เตรียมอะ เฮาจ๋ำเป๋นจะต้องทำก่อนละ ไอ้กะ พอทำอาหารอย่างอื่นก็จ๊าไป ผมก็ตี 5 ก็โทรหาญาติโยมบอกว่า อันทอดจิ๊นหื้ออาจ๋ารย์จิม กับนึ่งข้าวหื้อจิมเต๊อะ ตางแม่ตาลน้อยนี่ ผมเกยไปเตศน์สมัยเป๋นเณรอาจ๋ารย์ โอ้ กะหันข่าวตี้ยายนั่น โอ้ อัน ครับ เอาหล้างไปป้านกับ ก๋อกล้วยก๋อบงนั่นนี่ ดูนะอาจ๋ารย์เนาะ โอ้ย 70 ยัง เออ 70 กว่าก็ถ้าจะกว่านักอันละอยู่ เออ อ๋อ อินดูเปิ้นอาจ๋ารย์ อัน แต่ว่าตะคืนนี่เขาแจ้งว่าหายสี่นะ ต๋อนนี้ตี้อัน ตี้ปะนี่ก็คือได้คนเดียวอยู่เนาะ บ่ฮู้ว่าหมู่นั้นนี่ปะมีชีวิตอยู่หรือว่าบ่ปะกำเตื้อ เขายังบ่แจ้งกำเตื้ออาจ๋ารย์ ครับ น้ำฝนเนี่ยอาจ๋ารย์ ถ้ามันมามันมืดจ๋นน่ากลัวอยู่ครับ แต่ว่านั่นผมก็ถ่ายบนท้องฟ้ามันตึงมืด ชนิดว่ามันผิงอาจ๋ารย์ เหมือนก๋างคืนเลยนะอาจ๋ารย์ ผมว่า น่ากลัวขนาดนั้น หันตี้อาจ๋ารย์ถ่ายแล้วเหมือนกับอัน อย่างก็เปิ้นว่าสมัยก่อนเนี่ย เหตุเพศภัยอีกอะ แม่นอาจ๋ารย์นะ เหมือน มันมืดผิดปกตินะอาจ๋ารย์ มันมืดแบบหมองอะ แบบเศร้าหมอง แบบจะกิ๋นคนเนี่ย ครับ แม่นนะครับอาจ๋ารย์ แต่มันดังอย่างผี อย่างก็อย่างว่าผีอีหุ้มในบ้านเฮาฮ้องอาจ๋ารย์นะ สายลูกนะ ครับ มันขวับ ขวับ เนี่ยครับ ขวับตังต้นน้ำ ผมว่า เอ๊ะ มันต้องมีเหตุอย่างสักอย่าง ครับ รู้สึกว่าขวับได้วันเดียวละกะ ตังห้วยเป้ง ตังอย่างโดน เดี๋ยวนี้โดนรอบสอง ผมว่าเนี่ย ผมว่าทิศทางของฝนของน้ำมันจะหนักเต้าเหียอาจ๋ารย์ ผมว่านะ น่ะ เพราะว่ามันเป๋นก๋าน ทางวิทยาศาสตร์ก็ว่า ความหักเหของแสงก็แม่นครับอาจ๋ารย์ แต่ว่าตังเหียมันจะเป๋นต้นน้ำนะอาจ๋ารย์เนาะ อย่างตังบ้านผมน้ำตกแจ้ซ้อน อย่าง ครับ แม่สวย น้ำแม่ต๊ออาจ๋ารย์ มันมาซุบกั๋น ล่องไป ล่องไปครับ ครับ มันป่าตังเหียมันหนักนะอาจ๋ารย์เนาะ ใช่ อาจ๋ารย์ เดี๋ยวอัน ครับ อู้กับโยมตวยเนาะ ครับ อาจ๋ารย์ เนาะ อาจ๋ารย์อยู่นี่ น้ำท่วมบ้าน เออ อี่แม่เข้าแหละ น้ำเข้าก่อนแหละ เข้าบ้าน แบบบ้าน แต่ว่าบ่ขึ้นเถิงปื้นเฮือน เพราะว่าปื้นเฮือนเฮาสูง เจ้าแม่ ก๋ำลังเริ่มแห้งแล้วแม่ โอ้ เสียทรัพย์อะ ทะเลขะแจ๊กั๋นวะ ไว้ฝนก็ตกอยู่แม่ โอ้ เจ้าแม่ เออ พอดีเจ้ากับแม่ก็หื้ออี่น้องแม่ปู้นหรอก น้องปู้นก็ยุ่ง เอาจะได้หมู่หนตางไปปู้นหรอก เออ เออ เจ้า เออ หนตางก็ระวัง บ่าเดี่ยวนี้ เจ้า ตังวังเหนือ ตังอัน อำเภอเมืองปาน อำเภอแจ้ห่มโดนหนักแล้วแม่ วังเหนือ แจ้ห่ม อ๋อ เมืองปาน แล้วก็อัน อ๋อ ห้างฉัตร บ่าเดี่ยวนี้ตุ๊ลูกเอาอันวัดนี่เป๋นศูนย์อันเยียะกับข้าวกับป๋าส่งเขาแม่ อ๋อ ไปแล้วรอบละ แต่เจ้าเดี๋ยวนี้ เดี๋ยวต๋อนบ่ายนี้ก็จะออกแหมรอบ แล้วก็จะไปผ่ออันผู้ประสบภัยตังวังเหนือกั๋น ตังปู้นหนักขนาดไหน ถ้าแจ้เอาวังเหนือเอาละลำปางแย่เลยอะ เออ นั่น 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 เดี๋ยวเนี่ยก็ แม่มาแล้วเป๋นหยังกะลูก โอ้ ตังปู้นบ่ต้องห่วง แม่ย่าสบายมาก อยู่สูง อ๋อ ดีละ ดีละ โอ้ จ้ะ แม่เป๋นห่วง เออ โจคดีลูก สาธุ สาธุแม่ เจ้า บุญฮักษาเนาะแม่เนาะ เจ้า สาธุ สาธุ เจ้า สาธุ สาธุ ปี้น้องตังงาวครับอาจ๋ารย์ครับ ปี้น้องตังงาว อันแม่ครูอริพันธ์ ศรีวิริยะไมย แฟนรายก๋านตังงาว 80 ป๋ายแล้วอาจ๋ารย์ 85 86 แล้วครับ อ๋อ นั่นนะ อันเขาก็ส่งมาตางนี้ครับ อย่างกับน้องโบ อย่างกับโบเบเงา อย่างอินฟอร์เมชั่นศูนย์รวม อันเนี้ยครับ นี่เปิ้นก็แจ้งว่าตางเงานักอยู่ครับ สะพานยงข้ามอำเภอเงาก็ท่วมขนาดนักต๋อนนี้ โอ้ ดู น่ะ มันทุกตี้แล้วอาจ๋ารย์ เพราะว่ามันอยู่ หัวน้ำมันอยู่ใก้กั๋นน่ะ ครับ เนาะ น้ำบู๊ อำเภอแจ้ห่ม อาจ๋ารย์ มันหลอดว่างจะได้หัว อาจ๋ารย์ มันอยู่นั่นเก่าน้ำ เดี๋ยวนี้ตางหัวเมืองกับตางเมืองปานมันมา สายน้ำมันลงแจ้ห่มนะอาจ๋ารย์ แม่นครับ แต่ก่อนนี่แจ้ห่มจะโดน ไผมันท่วมแจ้ห่มเนี่ยท่วม แล้วก็ฮู้สึกว่าปี๋นี้มันอั้นไว้ ผมจะกั๋วต๋อนนั้นเหมือนกับว่าเดือนยี่ปี๋นั้นอาจ๋ารย์ มันจะไปเดือนยี่ปู้นอาจ๋ารย์ครับ ถ้าแจ้ห่มเนี่ยนะ ถ้าว่าจ้วงก๋างพรรษาจะมีไก่ขึ้นมาเหีย แล้วก็หายไป ถ้าก๋ายก็ยังตะเจ้าวัดผมก็ก๋ายไปหล่ม เอาหินเอาทรายมากองไว้หลุมวัดเท่านั้นนะ บ่เข้าวัดนี่แต๊ เอาไปกองไว้ ซอยตี้ซื้อใหม่ไปมีอย่างอาจ๋ารย์ น้ำบ่อเต็มเม็ดเนี่ยนี่ เออ เดี๋ยว ถมน้ำบ่อเฮาเป๋นน้ำแล้วกะ พอเรียบร้อยจ้ะ เฮา บ่ได้ถมเองเนี่ย มันถมหื้อกั๋นแล้วไปเต๊อะเนาะ ก็หินทรายก็อย่างว่าอาจ๋ารย์ กองสมมาตรหัว กำปั้น กำปั้นเต้าหัวเข่านี่ มันลงไหนมา มันลงตางใดมาแต่ว่า ก็ตี้ว่ามันฮ้อนะ อาจ๋ารย์ สุดท้ายมาตี้อันผมอู้ในรายก๋านตะวานะ อันโยมแม่เพ็ญศรียังอันมาคอมเมนต์แซวว่า โอ้ ต้านอาจ๋ารย์ว่าหื้อน้ำไปตี้อื่นเต๊อะ ห้ำดูแล้ว หื้อเข้าไปน้ำเข้าแต๊ มันฮ้อตั้งแต่ตี๋นดอยนะอาจ๋ารย์ครับ เนี่ยเป๋นห้องเลิก แล้วก็เอาไปจ่งไว้ซอยหลังกับวัดนี่ครับอาจ๋ารย์ เอาไปกอง เอาหินเอาทรายไปกองไว้ มันตี้ซื้อใหม่นะอาจ๋ารย์ สูงขนาดเด่น เออ เออ ก็บอกว่าบ่หื้อฟักเหลือซะ เออ นะ ขนาดนักเนาะอาจ๋ารย์เนาะ มันลงหลายรอบแล้วไปอะ ของอาจ๋ารย์นั่นน่ะ คนนี้มันเข้านี่แต๊ครับ แล้วก็ไปอันตังปู้น แต่ผมจะกั๋วแจ้ห่มต๋อนเดือนยี่จ้ะครับ แจ้ห่มเนี่ย ฮะ น้ำสายแม่นี่มันจะนองเหมือนแล้งครับ ก็แปลกเหมือนกั๋นอาจ๋ารย์ เออ อ่ะ ก็ต้องระวังกั๋นเน่อ เจ้าปี้น้องจางแจ้ห่มเนาะ อาจ๋ารย์เนาะ ปี้น้องแจ้ห่มต้องระวังไว้ เดี๋ยวนี้ก็ตังอันห้างฉัตรนี่สถานก๋ารณ์ยังขึ้นติ๊กๆ อยู่นะอาจ๋ารย์ น้ำอะ เข้าห้างฉัตรนี่ ห้างฉัตรนี่เปิ้นนองนะ เปิ้นบ่าแก่งอาจ๋ารย์ครับ เออ ครับ แต่มันยิ่งคือว่ามันก็ผ่านลัดบ้านนั่นบ้านนี่ เพื่อจะไปลงสู่แม่น้ำ แต่วังเหนือเนี่ย มันไหลตวยแม่น้ำอาจ๋ารย์ แต่ว่ามันยื่นขึ้นสองฝั่งนะ สองฝั่งซ้ายขวาอาจ๋ารย์ แล้วก็มันเข้าบ้านเข้าช่อง ไปลูบเอาหม้อเอาไห เปิ้นไหลลงน้ำต๋อนอาจ๋ารย์ เออ ซั่นจะนัก ห้างฉัตรว่านะ ใช่จ้ะ เดี๋ยวอันจะได้ พอต้องพออู้เถิงความจ้วยเหลือเนาะ เอาไปตังวังเหนือพ่องเนาะอาจ๋ารย์เนาะ ครับ นั่นก็อาจ๋ารย์ ศรัทธาญาติโยมเนาะ ก็เป๋นศูนย์บัญชาก๋ารกั๋นแล้วกั๋น ต๋อนนี้ตี้ลำปางนี่เนาะ ตี้วัดบรรพตสถิต วัดของต้านหลวงป้อเจ้าคณะอำเภอวังเหนือ ศรัทธาญาติโยม ปี้น้องวังเหนือ ปี้น้องตังในเมืองของเฮาเนาะ ปี้น้องทุกพื้นตี้กั๋นแล้วกั๋น อยากจะจ้วยเหลือปี้น้องตังอำเภอวังเหนือ ส่งความจ้วยเหลือมาตี้นี่ได้ จะเป๋นศูนย์ฮับสิ่งของตวย ฮับข้าวน้ำโภชนาอาหาร มาม่าปลากระป๋องทุกอย่างอาจ๋ารย์ เดี๋ยวก็ถ้ามีของก็จะหื้อกู้ภัยเขามาเอาเลยเนาะ ครับ เอาจุดนี้เป๋นจุดศูนย์กลาง ถ้าตังแจ้ห่มเนาะ ตังแจ้ห่มก็ตังวัดศรีหลวงก็ได้กั๋นเนาะ วัดต๋อนนี้ใผอยู่ศรีหลวงอาจ๋ารย์ ศรีหลวง หลวงป้อใหญ่อยู่หั้นครับ ไปไหนบ่ได้ น่าจะ 80 ครับ โอ้ บ่มีใผผ่อหื้อ แจ้ห่มนี่ ถ้าใผฮู้จักอาจ๋ารย์เสน่ห์กาหลงก็เอาไปฝากไว้หั้นก็ได้ หื้ออาจ๋ารย์เป๋นสะพานบุญหื้อ ครับ ได้ครับ ถ้านี่ก็เอาไปส่งหื้อได้ครับ เนาะ เออ วันนี้เดี๋ยวก็จะหาความร่วมมือไปส่งหื้อกับปี้น้อง อาจ๋ารย์แต่งเพลงน้ำท่วมของลำปางเฮา หื้ออันปี้น้องลำปางสักนี่เนาะ สักบทเนาะอาจ๋ารย์เนาะ ครับผม ห้ามน้ำท่วมวันนั้นได้ของไอ้น้องนั่นตี้อันเจียงฮายก็ดี ตี้อันเมืองฝางก็ดีนี่ เออ ก็เขาก็แต่งได้ดีอาจ๋ารย์ ครับ ผมก็อันแต่งกับอาจ๋ารย์ แต่มันลงติ๊กต็อกกันเนาะ แต่งก่อนกะ อ๋อ ก่อนบ่นะครับ เออ นี่ขอยาวๆ สักอัน 3 ถึง 5 นาทีสักบทละอาจ๋ารย์ ครับผม เออ ถ้าตันเบิดอาจ๋ารย์เอาออกรายก๋านนี้เลยเนาะ 19 นาฬิกานี่นะ ครับผม น้ำท่วมลำปางเกิดความเสียหาย ตังเจียง ตังไหล่ ตังอันวังเหนือมาเต๊อะ จดสด อัน แจ้ห่มมันเมืองปาน มาห้างฉัตรเกาะคาอินเนาะ ฝากอาจ๋ารย์จิม อาจ๋ารย์ฝากหยังเถิงปี้น้องเฮาจิม อู้เถิงศรัทธา กราบนิมนต์อาจ๋ารย์ เอาสัก 5 นาที 10 นาทีก็ได้ครับ ครับผม ก็จะส่งอะหยังนัก ก็อย่างว่านะ คณะศรัทธาเนาะ ก็ได้ก๋ำลังใจ๋เป๋นหลักเหียก่อน ต๋อนนี้ตางใดก็ท่วมหมด น้ำ เฮาก็เกยไปจ้วยเหลือ เกยเป๋นผู้ตี้ไปจ้วยเหลือ คนได้รับอุทกภัย สุดท้ายมาเฮากั๋นได้ฮับอุทกภัย แสดงว่าทุกอย่างธรรมชาติเนี่ย เปิ้นเสมอเตอเคิ่งกั๋นหมด บ่มีหยังต่ำ บ่มีหยังสูง บ่มีคนรวย บ่มีคนจ๋น เปิ้นบ่เลือก ท่วมหมด แล้วแต่สถานก๋ารณ์นั้น หรือว่าจุดก๋านเป๋นอยู่นั้นของใผจะหนักจะหน่วง เพราะว่าภัยธรรมชาติมันมีหลายๆ ด้าน อย่างตี้อู้หื้ออี่ป้ออี่แม่คนฟังรายก๋านฟังน่ะ ดินน้ำลมไฟทุกอย่าง เมื่ออะหยังกระจ่าง มันหนักหรือมันเกินไป สิ่งหมู่นั้นมันก็ย่อมจะเกิดความเสียหาย ความล้มเหลว ความวุ่นวายเกิดขึ้น น้ำหนักก็เสียกับน้ำ ไฟหนักก็เสียกับไฟ ลมหนักก็เสียกับลมเนาะ อี่ป้ออี่แม่เนาะ สิ่งตี้ดีก็คือฮักษาชีวิตหื้อได้ ทรัพย์สิน สิ่งของ ต๋ามตี้ฟังตะกี้น่ะ บางคนบ่ใค่ออกบ้านออกจอง คนเฒ่าคนแก่ ต๋อนนี้น้ำขึ้นสูงติ๊กๆ เปิ้นต้องก๋านรถและเรือตี้จะเอาคนเฒ่าข้าม มันจะลำบากยากตี้สุดในก๋านเอาข้าม เพราะมันบ่เหมือนต๋อนตี้น้ำก่ำลังมา ถ้าเฮาออกไปตัน ก็คือว่าความเสี่ยงมันก็มีน้อย ต๋อนนี้น้ำท่วมเกิ่งเสาเกิ่งบ้านแล้ว ขอความจ้วยเหลือละอ่อน หรือว่ากู้ภัย หรือนักประดาน้ำตี้เปิ้นเก่ง แล้วเฮาบ่จ่างน้ำจ่างหนอง เฮาจะฝากชีวิตไว้กับเปิ้นอย่างเดียว เนี่ยมันก็เลยลำบาก อี่ป้ออี่แม่ สิ่งตี้ควรฮักษาไว้ตี้สุดก็คือชีวิตของเฮา ทรัพย์สิน ค่อยหาใหม่ ฮิใหม่ มันตัน มันก่ำลังมีก๋านจ้วยเหลืออย่างเนี้ย อย่างคลื่นตี้เฮาฟังอยู่เนี่ย พระอาจ๋ารย์มหาสมศักดิ์ก็เป๋นหลัก เนี่ย มีทั้งปัจจัยส่วนนึ่ง เฮาบ่ได้นับปัจจัย แต่ว่าสิ่งตี้สำคัญก็คือข้าวและน้ำ ถ้าว่ามีตังสมาคมหลายๆ สมาคม ตังกลุ่ม หรือว่าตังหน่วยงานต่างๆ เปิ้นก็คงจ้วย แล้วตังของเฮา ตังรายก๋านของเฮา เปิ้นก็ฟังกั๋น ก็จ้วยกั๋น คนเล็กคนน้อย จากนักก็คงเหลือปานก๋าง ก๋างก็คงอาจจะมีน้อยพ่อง เพราะว่าจ้วยกั๋นมาหลายครั้งหลายที อย่างคนเมืองเก่าเปิ้นว่า อะหยังกระจ่าง เปิ้นเป๋นก่อนหายก่อนมันดี เฮาเป๋นลูนหายลูน เปิ้นว่าพยาธิคอนกวนมันแต๊ อี่ป้ออี่แม่เนี่ย มันมีแต๊ คนแต่ก่อนเปิ้นสอนไว้ ถ้าเฮากึ๊ดว่าเปิ้นหนักมาก่อน เฮาจ้วยเปิ้นโดยเต๋ม 100 เปอร์เซ็นต์ ต๋อนนี้เฮาโดน เปิ้นจะมาจ้วยเฮาได้ก่อ บ่าถ้าน้อยใจ๋ บ่าถ้าน้อยอก กับเปิ้นเนี่ยยังบ่จ้วย เปิ้นก็ตึงยืนกระจ๋ำมันอยู่หั้นล่ะ เฮาสามารถตี้จะจ้วยเหลือตั๋วเองและฮักษาสิ่งตี้มีอยู่หื้อคงอยู่ สิ่งอะหยังต่างๆ ตี้มันพอประทังไว้ เจื้อกรมอุตุ เจื้อข่าว หรือเจื้อตี้เปิ้นเตือน เฮาก็จะอยู่รอดปลอดภัยเน่อ อี่ป้ออี่แม่ จะไป บางคนก็ลึกเนี่ย บ่ใค่ออกบ้าน ต๋อนนี้เปิ้นต้องก๋านความจ้วยเหลือตี้สุดก็คือเรือ จะขี่เพื่อจะไปเอาคนเฒ่า คนป่วย คนติดเตียงออกมาต๋อนนี้เนาะ อี่ป้ออี่แม่ก็ฝากไว้เน่อ อันนี้เป๋นสิ่งตี้ฝากได้ก๋ำลังใจ๋ไปส่วนนึ่งก่อน ในเรื่องอาหารหรือปัจจัยอันอื่นตี้จะจ้วยเหลือกั๋นได้ ก็คงรวบรวมกั๋นอยู่ ก็คงมีคลื่นสีขาว คลื่นลำปางของเฮา แล้วอาจจะหน่วยงานต่างๆ ตี้เปิ้นหันความสำคัญ เปิ้นก็จะมาสมทบจ้วยเหลือ ไปเป๋นเปาะเป๋นเปาะไปเน่อ คนฟังตังหลายเน่อ อันนี้หื้อก๋ำลังใจ๋ หื้ออยู่รอดปลอดภัยเน่อ บ่หื้อมีอันตรายสิ่งตี้เลวร้ายกว่านี้แหมละเนาะ ครับ ก็ฝากไว้เน่อครับ อาจ๋ารย์อัน ถ้าอาจ๋ารย์นั้นเจอข้อมูลหยังเพิ่ม อาจ๋ารย์โทรไลน์เข้ามาหาผมเลยนะครับเน่อ ครับผม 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 เดี๋ยวก็จะได้อันสื่อสารประกาศหื้อเปิ้นได้ฮับทราบ อย่างตี้อาจ๋ารย์บอกตะกี้นะ เปิ้นต้องก๋านเรือ ต้องก๋านความจ้วยเหลือตี้วังเหนือ ก่อนตี้จะค่ำเนี่ยอาจ๋ารย์ต้องฮีบทำงาน เพราะว่าเดี๋ยวถ้าค่ำแล้ว โอ้ ยุ่งเลย เรือก็ลงลำบากเนี่ย บ้านผมไฟก่ำลังมาตะกี้ อาจ๋ารย์มาหมอกเตี้ยงนี่นะ ครับผม ก่อนจะค่ำเนี่ยเนาะ ถ้าใผมีญาติปี้น้องหยังก็แล้วแต่เต๊อะ ถ้าสามารถประสานงานเกี่ยวกับเรื่องเรือได้ตี้ตังวังเหนือเปิ้นต้องก๋านเนาะ เป๋นเรือแบบสปีดโบ๊ทนะอาจ๋ารย์ ครับ หัน เดี๋ยวผมจะแคปส่งหื้ออาจ๋ารย์เนาะ ตะกี้หันเปิ้น หันแชร์กั๋นขนาดนั้นนะ ครับ ครับ โอเค ผมบ่ได้เข้าไปผ่ออันนี้เลยอาจ๋ารย์ ข้อมูลข่าวสาร อาจ๋ารย์จ้วยผ่อข้อมูลหยังต่างๆ แล้วก็จะได้ก็โทรไลน์เข้ามาหาผม ถ้ามีหยังเพิ่มเติมได้ นะอาจ๋ารย์นะ ครับผม ครับ ครับผม ครับ ขอบคุณท่านอาจ๋ารย์เสน่ห์กาหลงเป๋นอย่างสูง ศรัทธาญาติโยมได้เข้ารายก๋านมาจ้วยบอกเนาะ ข้อมูลข่าวสารต่างๆ เพิ่มเติมมา ก็ได้รายละเอียดแหมเยอะเลย อาตมาบ่ฮู้เลยว่าวังเหนือ กั๋นใหม่ครับ ท่านอาจ๋ารย์เสน่ห์กาหลงเนาะ ศรัทธาเนี่ย เปิ้นอยู่ในพื้นที่ใก้กับวังเหนือนะ ก็คือพื้นตี้ของอันบ้านกิ่ว อำเภอแจ้ห่ม ก็บ่ไก๋จากวังเหนือตะใด แล้วก็เปิ้นอันมีเวลาดูข่าวสารต่างๆ เนาะ ตังวังเหนือนะ ต๋อนนี้ก็หนักหนาเนาะ ตังวัดบ้านใหม่วังเหนือ ต๋อนนี้ก๋ำแปงปังไปเลย ปังไปด้านนึ่งเลย ก๋ำแปงด้านทิศตะวันออกว่างั้น แสดงว่าหนักหนาแล้วปี๋นี้นะ ตังวังเหนือ ตังน้องเจ้าขุนเนาะ เจ้าขุนนี่ก็ถ้าจะโดนละ บ่าเดี่ยวนี้นะ แม่โด้ แม่เจ้าขุนตี้ชมรมคนพิการอำเภอวังเหนือนะ ก็ขอเช็คข่าวตังวังเหนือสักกำ เจ้าขุน แม่โด้ แม่โด้ตี้วังเหนือเป๋นอย่างใดพ่อง น้องเจ้าขุน โรงเรียนก็คงจะปิดละวันนี้นะ โอ้ ใผตังใดมา ต๋อนนี้เล่น มีสถานการณ์น้ำในพื้นตี้ ครับ ตอนนี้ ว่า ตอนนี้ต้องการทราบสถานการณ์ที่เวียงป่าเป้าว่ารถไปได้ไหม เพราะว่าเนื่องจากหลวงพ่อรองเจ้าคณะอำเภอ ตอนนี้ผมอยู่กับท่าน แล้วท่าน จ้ะ ท่านกลัวว่าไปไม่ได้ กำลังจะทุกของไป ได้ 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 มาถึงตัวเมือง เวียงป่าเป้าได้ แต่ว่าไปถนนสายหลักไม่ได้ แล้วอ้อมไปข้างหลังได้ มีเจ้าหน้าที่บอกอะ ฮัลโหลครับ ครับผม ครับผม เดี๋ยวในเบื้องต้นนี้ไปถึงตี้ก่อนจะถึงอำเภอ ก่อนจะถึงวัดป่างิ้ว ไปได้อยู่ แล้วก็เลยไปตังปู๊นนี่ ต้องอ้อมไปแหมตางครับ แต่ว่าต้องไปหาในพื้นตี้ ไปหาอันตำรวจเปิ้นจะบอกตางหื้อครับ โอ้ ล็อกเอาไก๋เลย อ้อมไก๋ก่อนนะ หลวงป้อจะไป หลวงป้อใหญ่จะไปตางอัน จะเข้าไปถึงอำเภอเวียงป่าเป้าแหละครับ แต่ตั๋วอำเภอล่ะ ครับ จะไป อันนี้ป้อบ่ใจ้ตั๋วอำเภอ คือจะไปเส้นทางนะ ก็จะไปวันพรุ่งนี้จะไปมอบของตี้ อย่างก็ รูทแรกจะไปวัดพระนอน เชตวันพระนอน แล้วก็วัดวังมิน อ๋อ จะไปเจียง จะไปแม่สายครับ อันนี้ก็เดี๋ยวสถานการณ์นี้มันอัน ถ้าเวียงป่าเป้านี่มัน ถ้าฝนบ่ส่งนี่มันอยู่เหมือนครับ อยู่ก็ประมาณค่ำนี่น่าจะลงอีกนะครับ แต่ว่าถ้าฝนส่งก็ยังเป๋นสถานการณ์ตี้บ่แน่ป้อ เพราะฉะนั้นต้องฟังจากต๋อนเจ๊าแหมกำเนาะ ก็นะ เพราะว่าจะเกียมครัวขึ้นรถ ก็เลยว่า ไปจะได้ดี แต่ว่าไปแม่อาย ครับ ต๋อนปิ๊กมาก็ตำดอยหัวโทนี่ ไม้โก้น ต้องรอพุทธรถตีไป 3 กิโล ครับ ครับ วันนี้ได้ทราบข่าวว่าตางเมืองป๊าว ตางป่าใน ป่าเนยนี่โดนหมดอะ เออ น่ะ ตางน้ำท่วมตางป่าใน ตางป๊าวนี่ก็ท่วมแล้ว แล้วก็ ครับ ลำปางก็ท่วมเนาะ ครับ ลำปางต๋อนนี้สถานการณ์หนักเลย ป้อวังเหนือนี่ก๋ำแปงวัดวะเป๋นด้านๆ เลยครับ วัดบ้านใหม่ ตางอันแม่วาง แม่วิน หมู่นี่ ตางจอมตองก็โดน โอ้ ท่วมหมด โอ้ เออ อันก็ตางปอก ไอ้ถนนสายหางดงตี้กาดฝรั่ง ครับ ปิดไปได้เส้นเดียว โอ้ สายหางดง มัน ณ เวลานี้เนี่ยสถานการณ์คือน้ำมันอิ่มหมดแล้ว มันมีตี้ลง มันมีตี้ดูดแล้ว ใช่ ใช่ครับ มันอิ่มแล้วก็จุดระบายก็ยากตวยป้อเฮย ครับ ครับ ครับผม งั้น ขอบพระคุณนะ นะ เนอะ ครับผม จะได้ต้องเช็คแหมวันพูกเนาะครับเนาะ สถานการณ์ ครับผม ชั่วโมงต่อชั่วโมงแล้วครับ ครับ ครับ ก็ถวายความเคารพครับ ครับ ครับผม ครับผม พระอาจารย์ ยังมีข่าวอะไรคืบหน้าไงแจ้งมาหน่อยนะพระอาจารย์ จ้ะ ก็ดู พอดีอยู่กับหลวงพ่อรองอำเภอนี่แหละ จ้ะ จ้ะ ได้ ครับ ได้ ครับ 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 นมัสการครับ ศรัทธาญาติโยมเนอะ นี่ก็เต้าครบถ้วนกู้ตี้กู้แห่งเนอะ ตังแม่วางเนาะ แม่วาง แม่วาง แล้วก็ตังป๊าว ดู ต๋อนนี้นะ ตี้โดนกั๋นนี่นะ แม่วาง ป๊าวก็โดนละ พื้นตี้แต่ละพื้นตี้อย่างเวียงป่าเป้าก็ มวลน้ำก็เข้ามาเยอะนะ เวียงป่าเป้านี่เป๋นน้ำสายของน้ำแม่ลาวเนาะ น้ำแม่ลาว อี่ป้ออี่แม่อยู่ตังลำปางเฮา ตี้อยู่ในพื้นตี้ก็คงปิดระบบก๋านสื่อสารหมดแล้วเนาะ ต๋อนนี้คงจะบ่มีกระจิตกระใจ๋จะมาฟังวิทยุทะเยอะหยังละ ก็บ่เป๋นหยังเนอะ ศรัทธา เดี๋ยวก็ วัดบ้านใหม่ท่วมขนาด โอ้ วัดบ้านใหม่วังเหนือ เออ คือหนักหนาสาหัสนะ กู้เตื้อนี้บ่เถิงขนาดนี้นะ วัดบ้านใหม่วังเหนือ โอ้ ศรัทธาปี๋นี้ดู ธัมโมสังโฆ เอาละเนาะ ใผจ้วยเหลือกั๋นได้อย่างใด ต๋อนนี้ต้องตั้งสติเนาะ ศรัทธาเนาะ ต้องตั้งสติ ขอบคุณไปหาโยมแม่ แม่ครูธัญญา แล้วก็ผู้นำสายบุญ กลุ่มผู้ปฏิบัติธรรมวัดพระสิงห์เนาะ ได้ร่วมบุญจ้วยเหลือผู้ประสบอุทกภัยภาคเหนือจังหวัดลำปาง โอนมาครั้งตี้สองเป๋นเงินจ๋ำนวน 1,360 บาท ครั้งแรกแม่ครูธัญญาโอนมาแล้ว 500 บาทเนาะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้า เจ้า เนาะครูเจ้า เจ้าแม่ โอ้ บ้านจูดท่วมขนาดนักเลยเจ้า ก็นั่นแหละ เดี๋ยวนี้อันหื้อเขาทำกับข้าวนี่เสร็จแล้วก็จะออกเดินทางละ โอ้ บ้านแม่บ่ขี่ซ้ำไห้ องค์ลงอยู่หั้น เออ ก็ไห้ออกไปปู๊นแล้วนี่ ขนาดบ้านแม่อยู่ถนนนี่ยังไหลเข้ามานี่โล่ๆ อะ นี่แม่ประพินเนาะนี่เนาะ เจ้า เจ้า เออ เดี๋ยวเฮาจะออกไปหาไอ้แม่นี่ บ้านข้างนี่ก็สูบน้ำกั๋นว่าเอาไป เออ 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 บ่ใจ้มาได้นะ ท่านอาจ๋ารย์ มานั้น เนี่ย อย่างน้อยจะเอาเข้าไปส่งหื้อแม่อย่างใด เดินได้ก่อ ลุยน้ำเข้าไปได้ก่อ มันรถอะกะ รถมันมาบ่ได้อะ มาตางบ้านผ่อนก็มาบ่ได้ ปิดตางหมด มันมาท่วมขนาดนักเลย ดู มาตางห้างฉัตรก็มาบ่ได้ บ้านจ๋ำเปียงแอวนี่ตี้หน้าวัดอะนะ โอ้ แล้วก็จะเข้าอย่างใด จะกิ๋นข้าวอย่างใดกั๋นน่ะ ฮะ เหลือมีก่อ มันกิ๋นได้อยู่ บ่ใจ้ท่วมเถิงอย่างกับบ้านเปิ้นก่อ เออ อันนี้น้ำมันมาตางวัดนะเจ้า เจ้า มันมาตางหลังบ้านนะ ตางวัดนี่นะ วัดก็ท่วมเต็มแพ็ดเลย รถไถเขาก็มีก้า รถไถเขาเตียวเข้าเตียวออกส่งอาหารนี่มีอยู่ก้า เจ้า เออ ถ้าว่ามาตางเกาะคานี่มาได้อยู่เจ้า มาตางเกาะคานี่ได้ล่ะ ได้เจ้า เออ เออ โอเค อันไปตางเกาะคาเนาะ ถ้ามาตางห้างฉัตรนี่บ่ได้เนาะ ห้างฉัตรบ่ได้ บ้านผ่อนก็บ่ได้ ถ้าเข้าบ้านหมาบ่ได้ ปิดตางหมด บ้านหมาซ้ำไห้ ปิดหมดเลย ดู จะเข้าบ่ได้อะ เออ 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 ถ้ามีตางเกาะคา เพราะว่าเปิ้นก็ปิดรถน่ะ ตางเกาะคาปู๊นน่ะ เปิ้นบ่หื้อรถ เจ้า ได้ เซาะอย่างใดดีนี่ ถ้าท่านอยู่ คนก็บ่มีเสื้อผ้าใส่เอวอะ เจ้า โอ้ นี่ห้วย ตังห้วยเหรียญนี่ ปอโทรทัศน์นี่อาก๋านหนักแก เออ ห้วย ปิดหลังคาเลย ห้วยเหรียญนะ ห้วยเหรียญนี่ เดี๋ยวนี้ เจ้า มันลดลงแล้วก่ะอีแม่ เออ มันแห้งแล้วเจ้า เออ นะ ต๋อนนั่นน่ะ ต๋อนมันมาเนี่ย เจ้า ใจ้ เจ้า มืดนะเจ้า ใจ้นะ เจ้า เออ เจ้า เฮาลงไปจ้วยห้วยเหรียญแล้ว แต่เจ้าเอาอาหารลงไปชุดนึ่ง เดี๋ยวนี้ว่าชุดนี้ว่าจะเอาลงไปหาหมู่อีแม่เขานะ มาจูดอีก เออ เดี๋ยวเฮานั่งอันนั้นดิ แม่บัวขี่ ไห้ออกไปป๊ะ เดี๋ยวนี้อะ ออกไปอย่างใดบ่ฮู้ ออกไปอัน ออกไปบ้านไร่ศิลาทองอี้นะ อันโทรไปหาสองเตื้อแล้ว อัน บ่ได้อะ บ่ได้นอนน่ะ ยายกิ๋นเหยนะ น่ะนะ ไห้ตะกี้ เนี่ย หมดนี่นะ เออ โทรมาไห้ก็ไห้อย่างกะ ลูกสาวไล่ไปหื้อไปอยู่ปู๊น ห่วงของนะกะ บ่ใค่ไป เจ้า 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 เออ เจ้า ไหว้สาเจ้า เจ้า โยมแม่ ขอบคุณโยมแม่หลายๆ เน้อแม่ รายงาน เจ้า สถานมาก๋านมาเนาะ สาธุ สาธุ เจ้า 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 สาธุเจ้า โยมแม่ประพิน โยมแม่ประพิน โยมป้อสิโรจน์อีกอะ โยมแม่ประพิน โยมป้อสิโรจน์ โอ้ ศรัทธาญาติโยม ปี๋นี้ปี๋นึ่งเนาะ จะได้ล้ำเหลือหื้อ ประเทศไทยเฮานี่ ตางปี้น้องตางอีสานต๋อนนี้ก็หนักนะ ตางหลายจังหวัดในภาคอีสาน นครพนม น้องสาวน้องครู อยู่นครพนม แต่ว่าก็ยังมีใจ๋อันโอนปัจจัยมาร่วมบุญกับท่านอาจ๋ารย์พระครูอภิวัฒน์อยู่ ตะกี้หัน หาโอนมา 1,000 บาทก็ เออ จ้วยกั๋น ตางเปิ้นก็โดนนะ ตางเฮาก็ ตางเฮาต๋อนนี้ก็ถือว่าหนักเนาะ ฮัลโหล ว่าใดแม่ แม่ เดี๋ยวแม่ได้ขึ้นไปอยู่บ้านนี่ ขุนนั่นรอบข้างนี่น้ำขึ้นหมดเลย นั่นก่ะ ไอ้ แล้วก็ครัวได้เก็บก่อ ตันเก็บหยังก่อ แต่ตังบ้านแม่นี่ เกือบแล้วนะ แถวนี้กองในนี่แม่นหมดเลยเดี๋ยวนี้นะ ตั้งแต่หน้าวัด น่าจะ น้ำน่าจะขึ้นแหมอยู่นะ แล้วก็อันบ่าเดี่ยวนี้ครัวตี้อันมันจะเสียหายนี่ได้เก็บก่อ มีใผจ้วยเก็บก่อ แม่บ่ฮู้จะเก็บไปตี้ไหน หลวงพ่อ โอเค อันก็ต๋ามนั้น เพราะว่าต๋อนนี้ต่างคนต่างดูแลตั๋วเองอะ นะ เดี๋ยวจะขึ้นไปแล้ว บ่ไหวแล้ว เฮ้ย แวดพ้นไหลกองไหนนี่ หลวงพ่อ ไปอยู่ตี้สูงก่อน ไปอยู่ตี้นี่ก่อน เพราะว่าเฮาเอาหยังบ่ได้ก่อนนี่ไป ลงคัทเอาท์ ลงหยังไว้เหีย ถ้า แต่เนี่ย ขึ้นบนนั่นนี่ เดี๋ยวจะใจ๋หายหมดเดี๋ยวนี้ โอเค จ้า เจ้า เจ้า บอก เจ้า บอกป้อชัยเหียก่ะ โอ้ย ต๋ายนะ ใจ๋เต้นตุ๊บๆ แม่โดไปเวียงมานั่น เดี๋ยวนี้ไปออกงานไหน ขุนเปิ้นเขไปฮับ อ้าว บ้านเดี๋ยวจะขึ้นบนละ จะขึ้นบ้านบนละ เจ้า แล้วก็อัน เดี๋ยวจะได้ก็โทรบอกชัยต่อเหีย เจ้า เจ้า โอเค เจ้า โอเค จ้า จ้า เจ้าขุนก็มีแล้ว น้ำท่วมแล้ว เอ้า น้ำท่วมบ้านเจ้าขุนแล้ว ศรัทธา ต๋อนนี้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านอยู่เนาะ อันนี้คือสถานก๋ารณ์น้ำท่วมแวดหัวแวดเก๊าแวดเฮาอยู่ตรงนี้ ทุกตี้ทุกแห่งเนาะ ทุกตี้ทุกแห่ง อ้อ บ้านห้างตาม อี่แม่ท่วมเลยล่ะ เจ้า น้ำท่วมวันนี้เจ้า เอาล่ะ ขึ้นสูงก็ แล้วตัวของแม่อยู่เจียงใหม่พี่อยู่นะ โอ้ น่ะ แล้วก็บ้าน มีใผผ่อหื้อก่อบ้าน น้องๆ ไปขนครัวขึ้นหื้อเจ้า โอ้ ตังโดนกู้ตี้กู้แห่ง ไปขนบางงามตี้ไหล่วัดห้างตำมันนะเจ้า ปุ๊ดไปเลยเจ้า ปุ๊ดไปเลย เจ้า ปัดโธ่ สะพานไปขนบางงามอะ โอ้ แสดงว่ามันแฮงขนาดนักกะอั้น ขนาดว่าบ้านแม่เขานี่ยังอยู่ตี้สูงนะ ถ้าท่วมนี่ โอ้ ตังนอกท่วมขนาดเลยอะ โอ้ อี่แม่ โอ้ แม่ก็อยู่เจียงใหม่ ไปปิ๊กบ้านก็บ่ได้เตื้อ เพราะว่าตังแม่จะดีนี่นะ มันก็ล้นหนตางเนี่ย ฮะ แม่จะดีก็ล้น แม่จะดีก็ล้นเนี่ยหนตาง ปัดโธ่ โอ้ โอ้ย แต่ว่า อะหยังก็ เปิ้นฝากเปิ้นไปฮอมไปตี้เจ้าคณะสงฆ์เปิ้นไปเจียงฮายอยู่ ว่าบ้านเฮาบ่ท่วมนี่เนาะ น่ากะ วันนี้เวียดบกมาหาเฮาหันละนี่เนาะ วันนี้บกมาหาเฮาหันแล้ว เอา น้ำ ขอมา น้ำแม่สังเข้าเจ้า น้ำแม่สังเข้า เจ้าแม่ เจ้า โอเค ขอบคุณแม่นะ เจ้า สาธุ เจ้า สาธุแม่เจ้า อ่ะ แม่ เจ้า สมบูรณ์ วงศ์แสน เจริญปอนแม่ ท่วมด้วยบ่ ท่วมก้า เจ้า บ่ท่วม แต่มันบ่มากำจัดเก็บครัวเก็บหยังไว้เหมือนกั๋น โอ้ เก็บเหมือนเก่ากะ อยู่ เกยมีท่วมกะบ้านแม่ แต่มัน ถ้ามันตกเมื่อคืนหนักๆ อาจจะท่วมอยู่ มาจากบนอี้แหละ มาจากห้วยอี้เนาะ มาน้ำห้วยน้ำป่าปู้นนะ โอ้ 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 ก็ปี๋ 54 มันก็ท่วมจะหนักนะ โอ้ เจ้า ตั้งแต่หั้นก็ท่วม เดี๋ยว ตอนน้องเจ้าขุนท่วมกะ ท่วม ท่วมบ้านขุนเดี๋ยวนี้ น้องเจ้าขุนเป๋นหยัง นอนบ่ได้ นอนบ่ได้ เดี๋ยวก็จะขึ้นไปอยู่บนบ้านเปิ้น บ้านมันอยู่แหมหลัง เจ้า เอ้า สาธุแม่เน่อ เวลาหมดก่อนช่วงนี้นะ เป๋นก๋ำลังใจ๋หื้อทุกคนนะแม่เนาะ เจ้า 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 สาธุเจ้า อ่ะ ศรัทธาญาติโยม ต๋อนนี้เวลาในช่วงนี้หมดแล้วเนาะ ก็จะ เดี๋ยวรอเช็คเวลาของตุ๊ลุงก่อนว่าเปิ้นเข้ารายก๋าน ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก๋ำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าหนานำ บ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเถิงก็น้ำเติง ถนน กระแสไหลว่องเต็มบ้าน น้ำอิง น้ำงาว น้ำลาว ไหลล้ำล้นออกฝั่ง น้ำเต็มก๋างข่วงลาด ว่าตึงรถนะตึงคน จมหนีจากกั๋นบ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมาน ใจ๋ลำ ตังเขตปูสางน้ำปอปัง ถนนบ้านจองผู้คน น้ำวนไหลดัน เป๋นต๊องเป๋นนา น้ำท่วมทั้งนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากา สมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำพวนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำอำเภอ ใส่ตังเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากภูดอนน้องเนาก็เป่งซอมาฮ้อม บางห้องก็เสียเข้า ลางห้องก็เสีย ท้องฟ้ามืดมด ฝนตกซอยๆ แล้วผ่อภูดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิง เป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูสางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากั๋วแต๊นา เป็ดไก่หมูหมาไผ จ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยุ่มก็นัก น้ำน้ำก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงกางปัวตาวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมน้อย งัวควายหนีเพ่น ล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นล้วนล้วน ขอเป๋นนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตก สายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ แม่สายตอนนี้เป๋นดีเศร้าใจ๋ หม้อน้ำนองหลายเป๋นเปียวกองดัน ล้นเขื่อนล้นคูก๋ำแปงขวางกั๋น ไหลเข้าในบ้าน ไหลเข้าในจอง อันแล้วสังเวชเป๋นดีเศร้าหมอง ไหลล้นออกคลองนองเข้าในบ้าน บ่ตันเอาหยัง อันใดก็เหียเผิง มาเร็วเจ๋นล้ำ ลำน้ำแม่สาย จดด่านมันไห้สีแดงปะลึง ไหลเข้ามาฮอมนองขึ้น นองขึ้น สูงจากพื้นปอจะแผ่วหลังคา ของก๊าของขายหายวับกับต๋า อันแต่นาวาไหลมาเต้าอั้น เป๋นวิบากกรรมอันใดบ่ฮู้ จัดสรรลมจอยบ้านไม้ลุงพล สายน้ำไหลวนจ๋นปอนั่งไห้ เจ้าบ้าน เจ้าจองเอาหยังบ่ได้ ฝนตกหาใหญ่เหมือนกับหลับฝันหัน น้ำมาเร็วปันยามคืนมืดเสี้ยง ได้ยินแต่เสียงน้ำบางหลั่งย้อย อดแถวหลายนา เมืองพม่าหลายกั๋น ท่วมหอเฮือนจานสูงบ่ใจ้น้อย เกือบแถวหลังคาเสียหาย บ่เป๋ปาง เข้าของเสียหายวุ่นวายหลายหลัง ร้านค้าเป๋ปังนัง ตี้ต๋าย เอาอะหยังอันใดก็ได้ทั้งนั้น โอกาสต๋าล้อของเขาก๊าขาย มันไหลล่องไป เอาหยังบ่ได้ ป้อก๊าแม่ขายปากั๋นนั่งไห้ จะเยียะสันใดของขายบ่มี น้ำท่วมน้ำหนองปาล่องลอยหนี ของขายบ่มี ทุนหายขาดเสี้ยง ล่องตวยน้ำเมียนลอยไปหายซ้ำ เอ็นดูแต่แล้วยามตุ๊กข์ยามเข็ญ บ้านเมืองก็ลำเค็ญ น้ำก็มาท่วม ฟ้าฝนตกลง บ่มีวิดขาดด่วน น้ำซ้ำมาท่วม เสียหายหมดเลย น้ำต๋าบ่ปังแล้วเจ้าต้านเอ๋ย เป๋นสันใดเลย ธรรมชาติกลั่นแกล้ง คือได้กิ๋นแหง เมื่อล้นเมื่อต๋าย แม่สายละทมจมน้ำหนองหลวง เจ้าแม่จีลำดวนเป๋นดีใค่ไห้ ขอฝากความหวังกับต้านผู้ใหญ่ ขอเอาใจ๋ใส่จ้วยเหลือเจือจุน ลอนว่านักล้ำมาจ้วยก้ำจ้วยหนุน ตกต่างไปลุน จักได้ผ่อนได้แก้ จ้วยเฝ้าดูแลความตุ๊กข์นาครั้งนี้ มาจ้วยซับน้ำต๋าปี้น้องแม่สาย เมื่อน้ำนองหลายท่วมไปกู้ด้าน เข้าของเสียหายตุ๊กข์ใจ๋เจ้นลาม เข้าของจมน้ำเสียหายเป๋ปัง แม่สายวันนี้ก็ยังรอความหวัง หื้อตื่นจากฝันอันฮ้ายเตื้อนี้ หนักหนาเต็มตี้ ตึงบ่มีขาดเมียน ขอส่งแฮงอก ขอยกแฮงใจ๋ ฝากเสียงซอใหญ่หื้อแม่สายเจ้าบ้าน หื้อป๊นวิกฤตในครั้งนี้นั้น หื้อได้ป๊นผ่าน ปลดหายหมายลม กับเถิงปี้น้องหลายนาคู่หน ตั๋วผมผู้ดนขอส่งใจ๋หื้อเจ้า หื้อได้สร้างเสาเร็วปานอย่าจา ขอส่งก๋ำลังอกก๋ำลังใจ๋ หื้อปี้น้องแม่สายหลายๆ นา กั๋นกู้ผู้กู้คนหื้อผ่านป๊นวิกฤตครั้งนี้ไปนะครับเน้อ เหนือสุดสยามเมืองงามเจียงฮาย ดินแดนแม่สายน้ำไหลท่วมล้น พายุไต้ฝุ่นยางิเก๊าต้น ปาหื้อน้ำล้นท่วมเมืองแม่สาย น้ำฮวกไหลล้นเอ่อปังสองแนว พนังล้นออกวุ่นวาย นายเจ้าแม่นาย ตึงหญิงตึงจายหนีต๋ายย้ายออก ตี้ 10 มาเดือนกันยายน ไหลเหเววนน้ำล้นตลอด ท่วมตึงฝั่งไทย พม่าเมืองนอก เหลวไปเหลวบอด ขึ้นมาเลยเลย จ๋นแล้งกระแสน้ำปัดน้ำมันก็มาแฮง เปลวน้ำสีแดงแยงห่อท่วมไขว่ ห้องย้ายขนของน้ำนอง บ่ตันบ่นึก หนีขึ้นตี้สูงก็ยังท่วมเต็มตี้ น้ำฮวกปี๋นี้มันยังมาหลาย หลังอยู่บ้านจั๊นเดียว กระจายลุกแต๋วหนี อันตรายนายเจ้า ถ้าผู้ตี้มีจิตศรัทธาก็ดี โฮมบริจาค โฮมบริจาคทำบุญกั๋นได้ต๋ามแต่เจตนา